Electron gain enthalpy, the amount of energy liberated when an electron is added to gaseous isolated neutral atom is called electron gain enthalpy. For example, excess gaseous atom under no bears any charge. It is neutral atom and exists as individual. Individual means isolated, not bonded with any other atom. It takes an electron and converts it into uni negative ion. During this process, energy is liberated. This is called electron gain enthalpy or first electron gain enthalpy. Next, if you want to add another electron to the uni negative ion, then it converted into X minus 2 gaseous ion. But here, energy is not liberated because there exists a repulsion between electron, negative charge, and negative ion. Both are negative charge, so there exists a repulsion. So electron is not added with X minus. But add down up then chayale. Mano forced to get in add chayale. Forced to get chayale, we needed some energy. So during this process, energy is absorbed. Say plus Y kilojoules. It is called second electron gain enthalpy. For addition of electron to the neutral atom and energy liberated is called first electron gain enthalpy. And addition of another electron to union negative ion is called second electron gain enthalpy. Second and third electron gain enthalpies are always positive because they absorb energy due to repulsion exists between union negative ion and electron. Okay. So only first electron gain enthalpy is positive. Second and other electron gain enthalpy values are positive. Why second electron gain enthalpy is positive and other? Because there exists repulsion between uni negative ion and electron. The electron ki negative ion ki madhyana repulsion valla em avutundante energy absorb avutundi. Next, electron gain enthalpy also depends on atomic size. If there exist two atoms, one atom is smaller, another atom is larger. Suppose there exists an electron here. Which atom takes electron easily? Is the smaller atom or larger atom? Smaller, because nuclear attraction is more on outermost electrons. So this electron easily captured by smaller atom. So electron gain enthalpy is inversely proportional to atomic size. Atomic size. Electron gain enthalpy is inversely proportional to atomic size. In a group, from top to bottom, atomic size increases. So electron gain enthalpy values are decreases. But in any group, first element has a less electron affinity than second element. Second is highest. Second element. In case of seventh A group elements, fluorine, chlorine, bromine, iodine. Fluorine has a less electron gain enthalpy than chlorine. And the electron gain enthalpy of fluorine is less than that of chlorine. But in group top to bottom, decrease value. But first from one and two elements, second element has a more electron gain enthalpy. Why? Why is fluorine has a lesser than that of chlorine? In fluorine, outermost configuration, fluorine Z is equal to 9, 1s2, 2s2, 2p5. Outermost orbit is second orbit. And the added electron should enter into 2p orbital. It is incomplete orbital here. P capacity is 6. When F electron adds, that electron enters into 2p5 orbital. Similarly, chlorine Z is equal to 17. 1s2, 2s2, 2p6, 3s2, 3p5. Third orbit is outermost orbit. Now, the added electron enters into 3p orbital. Among the 2p and 3p, which orbital is larger? As n value increases, size of orbit and size of orbital also increase. Comparatively, 2p orbital, 3p orbital is larger. 2p is smaller orbital,
there exist 5 electrons here. Manu ila divide chestam gallu kinda px py pz kana orbita smaller ga to daggara daggara ga untayi. ఇప్పుడు అడిషన్ మనం యాడ్ చేసిన ఎలక్ట్రాన్ ఇక్కడ పెయిరింగ్ అవుతుంది. పెయిరింగ్ అయితే స్టెబిలిటీ రావాలి. కానీ ఈ 5 ఎలక్ట్రాన్స్ ఈ ఆర్బిటాస్లో ఎగ్జిస్ట్ అవ్వడానికి కొంచెం స్పేస్ తక్కువగా ఉంటుంది. అవునండి, ఈ 5 ఎలక్ట్రాన్స్ ఈ 2p ఆర్బిటాల్లో ఎగ్జిస్ట్ అవ్వడానికి కొంచెం ఇబ్బందిగా ఉంటుంది. ఎందుకంటే ఆర్బిటాస్ సైజ్ చిన్నది, రూమ్ చిన్నది, జనాలు ఎక్వైర్ అనుకోండి ఏమవుతుంది, టైట్ అవుతుంది. అలాగే ఈ ఆర్బిటాల్ చిన్నది, అందులో ఆల్రెడీ 5 ఎలక్ట్రాన్స్ కొంచెం రిపల్షన్తో ఎగ్జిస్ట్ అవుతాయి. అయితే న్యూక్లియర్ అట్రాక్షన్ దగ్గరగా ఉంటుంది. ఎందుకంటే ఫ్లోరిన్ ఫస్ట్ ఆర్బిట్, సెకండ్ ఆర్బిట్. సెకండ్ ఆర్బిట్ కెపాసిటీ ఎంత మనకి? 8. ఆల్రెడీ ఎన్ని ఎలక్ట్రాన్లు ఉన్నాయి అవుటర్ మోస్ట్లో? 7. ఖాళీ పి షెల్లో ఉంది, అంటే పి ఆర్బిటల్లో ఉంది. సెకండ్ ఆర్బిట్ చిన్నది కాబట్టి పిఆర్బిటాల్, ఎస్ఆర్బిటాల్ రెండు చిన్నవిగా ఉంటాయి. చిన్నవిగా ఉన్నప్పుడు ఎలక్ట్రాన్ ఎలక్ట్రాన్ మధ్యన డిస్టెన్స్ తక్కువ ఉంటే రిపల్షన్ వస్తుంది. ఆ రిపల్షన్ లేకుండా న్యూక్లియస్ కంట్రోల్ చేస్తుంటుంది. న్యూక్లియస్ అట్రాక్ట్ చేస్తుంది కాబట్టి రిపల్షన్ లేకుండా ఎగ్జిస్ట్ అవుతాయి. అదండి మనకి ఫ్లోరిన్ పీరియడ్లో ఎక్కడ ఉంటుంది? లెఫ్ట్ టు రైట్, రైట్ సైడ్ ఉంటుంది ఫ్లోరిన్. లెఫ్ట్ టు రైట్ అటామిక్ సైజ్ ఏమవుతుంది? డిక్రీజ్. అంటే ఉండవలసిన సైజ్ ఉంటే 8 ఎలక్ట్రాన్స్ ఎగ్జిస్ట్ అవుతాయి సెకండ్ ఆర్బిట్లో. కానీ సైజ్ చిన్నదైపోవడం వల్ల ఈ 7 ఎలక్ట్రాన్సే టైట్గా ఎగ్జిస్ట్ అవుతాయి. దాని మధ్యలోకి మనం ఇంకో ఎలక్ట్రాన్ పెడుతున్నాం, న్యూక్లియస్ అట్రాక్ట్ చేస్తుంది, న్యూక్లియస్ అట్రాక్ట్ చేస్తుంది, ఎనర్జీ లిబరేట్ అవుతుంది. కానీ పక్కన ఉన్న ఎలక్ట్రాన్లు ఏం చేస్తాయి? మరి ఈ 7 ఎలక్ట్రాన్స్కే ప్లేస్ సరిపోవట్లా, సరిపోనప్పుడు మనం ఇంకో ఎలక్ట్రాన్ పెడితే ఆల్రెడీ ఉన్న ఎలక్ట్రాన్కి ఈ యాడెడ్ ఎలక్ట్రాన్కి మధ్యన ఏమొస్తుంది? రిపల్షన్ వస్తుంది. రిపల్షన్ వల్ల ఎలక్ట్రాన్ బయటకు వచ్చేయడానికి ట్రై చేస్తుంది. కానీ న్యూక్లియస్ అట్రాక్షన్ ఎక్కువ, ఈ ఔటర్ ఎలక్ట్రాన్లు ఇచ్చే రిపల్షన్ కన్నా న్యూక్లియస్ ఇచ్చే అట్రాక్షన్ ఎక్కువ. అందులో ఎలక్ట్రాన్ లోపలికి వెళ్తుంది. కానీ మరి రిపల్షన్ తగ్గించుకోవాలంటే ఏం చేయాలి? ఇది ఇట్ కన్జ్యూమ్స్ సమ్ ఎనర్జీ. అదండి, సపోజ్ ఇట్ లిబరేట్స్ -450 kJ. వెన్ ఎలక్ట్రాన్ యాడెడ్ టు ఫ్లోరిన్ ఆటమ్, ఫ్లోరిన్ ఆటమ్ లూజెస్ ది ఎనర్జీ, 450 kJ ఆఫ్ ఎనర్జీ. బట్ సమ్ ఆఫ్ ది ఎనర్జీ ఇస్ కన్స్యూమ్డ్ దిస్ ఎలక్ట్రాన్ టు ఓవర్కమ్ ది రిపల్షన్ బిట్వీన్ యాడెడ్ ఎలక్ట్రాన్ అండ్ ఎలక్ట్రాన్స్ ఆల్రెడీ ఎగ్జిస్ట్ ఇన్ ద ఆర్బిట్. సైజ్ స్మాలర్ అయింది, ప్లేస్ తక్కువగా ఉంది, ఈ ఎలక్ట్రాన్ అక్కడ ఎగ్జిస్ట్ అవ్వాలి. అన్నది ఇప్పుడు బెంచ్కి 3 మెంబర్స్ పడతారు, మన 4th మెంబర్ని ఇంట్రడ్యూస్ చేస్తాం అనుకోండి, ఏమవుతుంది? ఈ 4th మెంబర్ని ఎలిమినేట్ చేయాలంటే ఇప్పుడు ఓ బెంచ్ తీసుకున్నారు, 3 మెంబర్స్కి ప్లేస్ అది ఉన్నది. ఇప్పుడు అనదర్ పర్సన్ ఇంట్రడ్యూస్ చేశారు లెక్చరర్, ముగ్గురు టైట్గా అడ్జస్ట్ అయ్యన్నారు, ఇంకొకరిని బలవంతంగా కూర్చోబెట్టారు. లెక్చరర్ ఫోర్స్ వల్ల స్టూడెంట్ బలవంతంగా ఉన్నాడు అన్నది. మరి ఆ స్టూడెంట్ అక్కడే ఎగ్జిస్ట్ అవ్వాలంటే ఆ స్టూడెంట్ ఏం చేయాలి? అంటే ఆ 3 మెంబర్స్తో ఫ్రెండ్షిప్ చేయాలి. ఫ్రెండ్షిప్ చేయాలంటే ఇప్పుడు ఏదో బ్రేక్లో తీసుకెళ్ళి కొంత స్టఫ్ ఇప్పించడం అనుకుంటుంది, ఏదో ఫుడ్ అది ఇచ్చాడనుకోండి, ఫ్రెండ్షిప్ అవుతుంది, అప్పుడు అడ్జస్ట్ అవుతారు. అలాగే ఇక్కడ న్యూక్లియస్ ఎనర్జీ ఇచ్చింది ఎలక్ట్రాన్కి, ఆ ఇచ్చిన ఎనర్జీలో కొంత ఎనర్జీ ఏం చేయాలండి? ఈ నైబరింగ్ ఎలక్ట్రాన్స్కి అడ్జస్ట్ చేయాలి కొంత ఎనర్జీని. అప్పుడు ఎనర్జీని తీసుకున్నప్పుడు ఈ ఎలక్ట్రాన్లు ఏమవుతాయి? ఎక్సైట్ అవుతాయి. ఎక్సైట్ అయ్యి ఇక్కడ రివాల్వ్ అయ్యి ఎలక్ట్రాన్లు కొంచెం ఎదరికి వచ్చి రివాల్వ్ అవుతాయి. అప్పుడు షేప్ పెరిగి ఎలక్ట్రాన్ స్టేబుల్గా అడ్జస్ట్ అవుతుంది. అవుతుంది, ఆల్రెడీ 7 ఎలక్ట్రాన్స్ అడ్జస్ట్ అవడమే కంజెస్టెడ్ ఇక్కడ. దాంట్లోకి ఇంకో ఎలక్ట్రాన్ పంపించాం, రియల్గా అయితే ప్లేస్ ఉంది, కానీ ఈ ఫ్లోరిన్ పీరియడ్లో చివరి ఉండడం వల్ల దాని సైజ్ కాంపాక్ట్ అయింది, అంటే స్మాలర్ అయిపోయింది. ఈ 7 ఎలక్ట్రాన్సే టైట్గా అడ్జస్ట్ అవుతాయి. ఎందుకు అంత టైట్గా ఉన్నాయంటే ప్లేస్ తక్కువ, మరి రిపల్షన్తో బయటకు వచ్చేయచ్చు కదండి, న్యూక్లియస్ అట్రాక్ట్ చేసి ఉంచుతుంది. న్యూక్లియస్కి ఇంకా పవర్ ఉంది, ఇంకో ఎలక్ట్రాన్ తీసుకునే పవర్ ఉంది కాబట్టి ఆ ఎలక్ట్రాన్ అట్రాక్ట్ చేస్తుంది. ఆ ఎలక్ట్రాన్ ఇక్కడ స్టేబుల్గా ఉండాలి అంటే
ఈ నైబరింగ్ ఎలక్ట్రాన్స్ తోటి ఫ్రెండ్షిప్ ఉండాలి. మరి నైబరింగ్ ఎలక్ట్రాన్స్ తో ఫ్రెండ్షిప్ ఉండాలంటే కొంత ఎనర్జీ కన్జ్యూమ్ చేయాలి. అందులో ఒక 100 కేలరీస్ ఎనర్జీ ఏం చేస్తుంటే వీటికి సబ్మిట్ చేసేసి ఇవి కొంచెం ఇలా ఎదరకొచ్చి ఆర్బిట్ని ఎక్స్టెండ్ చేసుకుంటాయి. మీరు ఫస్ట్లో చెప్పాను ఆర్బిట్ అంటే ఎలక్ట్రాన్ తిరిగే పాత్ అవి ఎక్కడ తిరిగితే అదే ఆర్బిట్. మనం ఇక్కడ గీత గీసి ఎక్కడ ఎలక్ట్రాన్లు తిరగాలంటే అదే ఉండదు, వాటి ఎనర్జీని బట్టి అవి డిస్టెన్స్ మెయింటైన్ చేస్తాయి. అందులో ఇప్పుడు ఆర్బిట్ సైజ్ పెరిగింది కాబట్టి ఈ 8 ఎలక్ట్రాన్స్ రిపల్షన్ లేకుండా స్టేబుల్గా అడ్జస్ట్ అవుతాయి. కాకపోతే కొంత ఎనర్జీ ఏమైంది ఇక్కడ అబ్జార్బ్. ఎందుకు వస్తుంది? టు ఓవర్కమ్ ది రిపల్షన్ బిట్వీన్ ఎలక్ట్రాన్ యాడెడ్ ఎలక్ట్రాన్ అండ్ ఎలక్ట్రాన్స్ ఆల్రెడీ ప్రెసెంట్ ఇన్ ద ఆటమ్. అది కాబట్టి ఈ 100 ఎనర్జీ ఇక్కడ అబ్జార్బ్ అయిపోతే ఇంకా మొత్తం లిబరేట్ అయితే ఎంత ఉంటుంది ఇక్కడ 350. ఇన్ కేస్ ఆఫ్ క్లోరిన్, క్లోరిన్ ఈజ్ లార్జర్ దెన్ ఫ్లోరిన్ ఆటమ్. 3 ఆర్బిట్స్ ఉంటాయి. థర్డ్ ఆర్బిట్ కెపాసిటీ ఎంత? మ్యాక్సిమం నెంబర్ ఆఫ్ ఎన్ ఎలక్ట్రాన్స్ ఇన్ ద ఆర్బిట్ ఈజ్ 2n² మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ప్రజెంట్ ఇన్ ద ఆర్బిట్ ఈజ్ 2n². ఇక్కడ n ఈజ్ ఈక్వల్ టు 3 థర్డ్ ఆర్బిట్. 3² × 2 = 18 ఎలక్ట్రాన్స్. మరి ఎన్ని ఉన్నాయి ఔటర్ మోస్ట్లో? 7 ఉన్నాయి. క్లోరిన్ ఔటర్ మోస్ట్లో 7 ఎలక్ట్రాన్స్ ఉన్నాయి. ప్లస్ థర్డ్ ఆర్బిట్, ఇది థర్డ్ ఆర్బిట్లో ఉండి ఆర్బిటాస్ కూడా కొంచెం లార్జర్ సైజ్ ఉంటాయి. ఉన్నది ఇప్పుడు ఇక్కడ 7 ఎలక్ట్రాన్స్ ఎగ్జిస్ట్ అయినాయి, 2 s ఎలక్ట్రాన్లు 5 p ఎలక్ట్రాన్స్ ఇలా 7 ఎగ్జిస్ట్ అయినాయి. ఇంకా 11 ఎలక్ట్రాన్స్ ప్లేస్ ఉంది ఇక్కడ. మరి దాంట్లో ఒక ఎలక్ట్రాన్ పెడితే మరి రిపల్షన్ వస్తుంది? రాదు. సైజ్ పెరిగింది కాబట్టి లిబరేట్ అయ్యే ఎనర్జీ ఏమవుతుంది? అట్రాక్షన్ ఎంత ఎక్కువ ఉంటే అంత ఎక్కువ ఎనర్జీ లిబరేట్ అవుతుంది. మరి డిస్టెన్స్ పెరిగింది కాబట్టి అట్రాక్షన్ కొంచెం తక్కువ, కాబట్టి లిబరేట్ అయ్యే ఎనర్జీ ఎలా ఉంటుంది? లెస్. అది జస్ట్ 400 kJ లిబరేట్ చేస్తుంది. మరి ఇందులో ఏమైనా ఎనర్జీ కన్జ్యూమ్ అవుతుందా? రిపల్షన్ లేదు కదా ఇక్కడ. ఆల్రెడీ ఉన్న ఎలక్ట్రాన్లకి యాడెడ్ ఎలక్ట్రాన్కి మధ్య రిపల్షన్ లేదు, ఎందుకంటే 18 ఎలక్ట్రాన్స్ ప్లేస్ అది. సైజు తగ్గిన 1 or 2 ఎలక్ట్రాన్లకు ప్లేస్ తగ్గుతుంది. అంటే రిపల్షన్ లేకుండా అట్లీస్ట్ ఒక 15 ఎలక్ట్రాన్స్ అని ఎగ్జిస్ట్ అవ్వచ్చు. కానీ ఎన్ని ఉన్నాయి ప్రజెంట్? ఇక్కడ 7 ఉన్నాయి. లాట్ ఆఫ్ స్పేస్ ఉంది, కాబట్టి ఎలక్ట్రాన్ వెళ్ళి రిపల్షన్ లేకుండా ఎగ్జిస్ట్ అవుతుంది. అందులో ఎంత ఎనర్జీ లిబరేట్ అయిందో అంతా బయటకు వచ్చేస్తుంది వితౌట్ కన్జంప్షన్. అందువల్ల ఫ్లోరిన్కి యాక్చువల్గా ఎక్కువ వచ్చింది ఎనర్జీ, కానీ అందులో కొంత ఎనర్జీ ఏమైంది? కన్జ్యూమ్ టు ఓవర్కమ్ ది రిపల్షన్స్. సచ్ రిపల్షన్స్ డస్ నాట్ ఎగ్జిస్ట్ ఇన్ ఫ్లోరిన్. అందులో ఎలక్ట్రాన్ ఎఫినిటీ వాల్యూ దేనికి ఎక్కువ కనిపిస్తుంది మీకు? మనకి లోపల ఏం జరిగినా అనవసరం, బయటికి ఎంత అవుట్పుట్ వచ్చిందనేది ఇంపార్టెంట్. అన్నది ఇప్పుడు మీరు ఎంత బాగా చదివినా రిజల్ట్ అనేది చూస్తారు, మీకు ఎన్ని మార్కులు వచ్చినది ఇంపార్టెంట్, మీరు ఎలా చదివారో ఏంటనే తర్వాత. అలాగే ఇక్కడ ఫ్లోరిన్ ఎనర్జీ ఇచ్చింది, అది ఎక్కువ ఎనర్జీ వచ్చింది కానీ రిపల్షన్ ఉంది అందువల్ల తగ్గిపోయిందనే సింపతి ఏముండదు. అల్టిమేట్గా ఎంత ఎనర్జీ ఇచ్చింది? ఇట్ గివ్స్ 350 బట్ క్లోరిన్ గివ్స్ 400. నెక్స్ట్ బ్రోమిన్కి వెళ్ళారనుకోండి ఇంకా ఎనర్జీ తగ్గుతుంది. అన్నది అదేదో ఇంకా 370 అంటే ఇంకో 70 తగ్గిపోయి ఏదో 330 వచ్చింది అనుకోండి. ఎందుకంటే సైజ్ పెరిగింది, అట్రాక్షన్ తగ్గుతుంది, ఎనర్జీ లిబరేట్ అయింది డిక్రీస్ అవుతుంది, అందులో ఎనర్జీ వాల్యూ తగ్గుతుంది. అంటే ఫ్లోరిన్ తీసుకుంటే ఏదో -350 వస్తుంది టోటల్, క్లోరిన్ తీసుకుంటే -400 వస్తుంది, ఈ బ్రోమిన్ తీస్తే -330 అవుతుంది, అయోడిన్ తీసుకుంటే 300లోకి వెళ్తుంది. అంటే యాక్చువల్గా ఫ్లోరిన్కి ఎక్కువ ఉండాలి వాల్యూ, -450 ఉండాలి, రిపర్షన్ తగ్గిపోయింది అన్నది. అందులో అల్టిమేట్గా మనకు ఎలా కనిపిస్తుంది? క్లోరిన్ ఎక్కువ ఎలక్ట్రాన్కి ఎంత అనుకున్నట్టు కనపడుతుంది. అందువల్ల దిస్ ఈజ్ నాట్ ఓన్లీ ఇన్ ది 7th గ్రూప్, ఇన్ ఎనీ గ్రూప్ సెకండ్ ఎలిమెంట్ పొజెసెస్ హైయెస్ట్ ఎలక్ట్రాన్ ఎంథాల్పీ ఇన్ దట్ గ్రూప్. ప్రతి గ్రూప్ లో కూడా సెకండ్ ఎలిమెంట్ కి ఎక్కువ ఉంటుంది. అదే 6th గ్రూప్ ఎలిమెంట్స్ తీసుకున్నారనుకోండి, 6th గ్రూప్ ఎలిమెంట్స్ ఏంటి? ఆక్సిజన్, సల్ఫర్, సెలీనియం, టెలోరియం, పొలోనియం. 6th గ్రూప్ లో 2 unpaired ఎలక్ట్రాన్స్ ఉంటాయి. ప్రతి ఎలిమెంట్ లోనూ అన్పెయిడ్ ఎలక్ట్రాన్ 2 ఉంటాయి. ఎందుకంటే 6th గ్రూప్ అవుటర్ మోస్ట్ ఏంటి? NS2 NP4 NP4 మీన్స్ దేర్ ఎగ్జిస్ట్ ఏ పెయిర్ అండ్ 2 unpaired ఎలక్ట్రాన్స్. కాబట్టి యాడెడ్ ఎలక్ట్రాన్ మీద పెయిర్డ్ ఎలక్ట్రాన్ల కన్నా అన్పెయిడ్ ఎలక్ట్రాన్లు ఏం చేస్తాయి? మోర్ రిపర్షన్ క్రియేట్ చేస్తాయి. అందులో ఇంకా ఎక్కువ రిపర్షన్ అయిపోయి ఎనర్జీ బాగా కన్జ్యూమ్ అయిపోతుంది ఆక్సిజన్లో.
అందులో దీని వాల్యూ ఏమవుతుందంటే బాగా లాస్ట్కి వచ్చేస్తుంది. ఫ్లోరిన్ అయితే సెకండ్ ప్లేస్లోకి వచ్చింది, ఫ్లోరిన్ ఇక్కడ ఫస్ట్లో ఉండవలసింది, ఎనర్జీ తగ్గిపోయి సెకండ్ ప్లేస్లోకి వచ్చింది, బట్ ఆక్సిజన్ లాస్ట్ పొజిషన్కి వెళ్ళిపోతుంది బికాస్ ఆఫ్ మోర్ రిపర్షన్. లాట్ ఆఫ్ ఎనర్జీ ఇస్ కన్స్యూమ్డ్, న్యూక్లియస్ ఎనర్జీ ఇస్తుంది, ఇచ్చిన దాంట్లో లాట్ ఆఫ్ కన్స్యూమ్ అయిపోతుంది, కన్స్యూమ్ అయిపోయి దాని వాల్యూ ఏమవుతుందంటే అన్నిటికంటే లాస్ట్ అయిపోతుంది అన్నది. కాబట్టి ఈ ఆర్డర్స్ గుర్తుపెట్టుకోవాలి మీరు. సెవెంత్ ఏ గ్రూప్ ఎలక్ట్రాన్ ఎఫినిటీ ఆర్డర్, క్లోరిన్ గ్రేటర్ దాన్ ఫ్లోరిన్ గ్రేటర్ దాన్ బ్రోమిన్ గ్రేటర్ దాన్ అయోడిన్. బట్ సిక్స్త్ ఏ గ్రూప్ సల్ఫర్ ఇస్ గ్రేటర్ దాన్ సెలీనియం గ్రేటర్ దాన్ టెలూరియం గ్రేటర్ దాన్ పొలోనియం గ్రేటర్ దాన్ ఆక్సిజన్. ఆక్సిజన్ ఇస్ ద లీస్ట్ వాల్యూ. ఈ రెండు వచ్చాయండి. ఇన్ సెవెంత్ ఏ గ్రూప్ ఆర్డర్ ఆఫ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీస్ క్లోరిన్ గ్రేటర్ దాన్ ఫ్లోరిన్ గ్రేటర్ దాన్ బ్రోమిన్ గ్రేటర్ దాన్ అయోడిన్. ఇన్ సిక్స్త్ ఏ గ్రూప్ సల్ఫర్ గ్రేటర్ దాన్ సెలీనియం గ్రేటర్ దాన్ టెలూరియం గ్రేటర్ దాన్ పొలోనియం అండ్ ఆక్సిజన్. నెక్స్ట్ ఇంకొక రీజన్, ఈ ఫ్లోరిన్ క్లోరిన్ లో ఫ్లోరిన్ కి ఎందుకు తక్కువ ఉంటుందంటే రీజన్ ఎవరు రాస్తారు, స్మాల్ సైజ్ ఆఫ్ 2p ఆర్బిటల్. ఫ్లోరిన్ హ్యాస్ లెస్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ దెన్ క్లోరిన్ బికాస్ ఫ్లోరిన్ హ్యాస్ స్మాల్ 2p ఆర్బిటల్, స్మాలర్ 2p ఆర్బిటల్ అంటే స్మాల్ సైజ్ ఆఫ్ 2p ఆర్బిటల్ దెన్ 3p. ఇన్ ఫ్లోరిన్ 2p ఆర్బిటల్ హ్యాస్ స్మాలర్ సైజ్ దెన్ 3p ఆర్బిటల్ ఆఫ్ క్లోరిన్. సో ఇన్ గ్రూప్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఏమవుతుంది, డిక్రీజెస్. బట్ ఇన్ పీరియడ్ లెఫ్ట్ టు రైట్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఇంక్రీజ్, ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఇంక్రీజ్. ఇన్ ఏ గ్రూప్ ఫ్రమ్ టాప్ టు బాటమ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఇన్ జనరల్ డిక్రీజెస్, ఇన్ జనరల్ డిక్రీజ్. ఇన్ ఏ పీరియడ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఫ్రమ్ లెఫ్ట్ టు రైట్ ఇంక్రీజెస్. కాబట్టి ఇన్ ఎనీ గ్రూప్ సెకండ్ ఎలిమెంట్ పొజిసెస్ హైయెస్ట్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ దెన్ ఫస్ట్ వన్. నెక్స్ట్ సపోజ్ దేర్ ఎగ్జిస్ట్ కార్బన్ నైట్రోజన్, విచ్ ఎలిమెంట్ పొజిసెస్ హైయెస్ట్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ. సిమిలర్ అండ్ ఇన్ ఏ గ్రూప్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ వేరీస్ లైక్ అయనైజేషన్ ఎంథాల్పీ టైప్. నైట్రోజన్ హాఫ్ ఫిల్డ్ పి ఆర్బిటల్, ఇట్ ఈస్ మోర్ స్టేబుల్, సో ఇట్ హ్యాస్ ద లెస్సర్ టెండెన్సీ టు గెయిన్ ది ఎలక్ట్రాన్. నైట్రోజన్ హ్యాస్ అ హాఫ్ ఫిల్డ్ పి ఆర్బిటల్ అన్నది. ఇన్ పీరియడ్ కార్బన్ హ్యాస్ లార్జర్ సైజ్ దాన్ నైట్రోజన్. సైజ్ విషయంలో చూస్తే కార్బన్ కన్నా నైట్రోజన్ చిన్నది, స్మాల్ సైజ్ కాబట్టి ఎలక్ట్రాన్ ఈజీగా క్యాప్చర్ చేసి ఎక్కువ ఎనర్జీ లిబరేట్ చేయాలి కార్బన్ కన్నా. కానీ కార్బన్ ఇన్కంప్లీట్ పి ఆర్బిటల్, నైట్రోజన్ హాఫ్ ఫిల్డ్ పి ఆర్బిటల్. హాఫ్ ఫిల్డ్ కాబట్టి స్టేబుల్, మరొక ఎలక్ట్రాన్ యాడ్ చేస్తే స్టెబిలిటీ ఏమవుతుంది, లాస్ అవుతుంది. అందువల్ల ఇట్ డస్ నాట్ షోస్ ద ఎలక్ట్రాన్ గెయిన్ క్యారెక్టర్, ఎలక్ట్రాన్ గెయిన్ చేసిన క్యారెక్టర్ని ఎగ్జిబిట్ చేయదు. అందువల్ల ఏమవుతుందంటే న్యూక్లియస్ అట్రాక్ట్ చేయడానికి ట్రై చేస్తుంది, కానీ ఎలక్ట్రాన్ అడిషనల్గా యాడ్ అయితే స్టెబిలిటీ లాస్ అవుతుంది. అందువల్ల ఏమవుతుందంటే ఇది సమ్ ఎనర్జీ ఈజ్ రిమూవ్డ్ లూజెస్ టు గెయిన్ ది ఎలక్ట్రాన్. ఎలక్ట్రాన్ తీసుకోవడానికి న్యూక్లియస్ ఇచ్చిన దాంట్లో కొంత ఎనర్జీ వదిలేయాలి, వదిలేస్తేనే అప్పుడు ఏమవుతుంది ఎలక్ట్రాన్ దగ్గరికి వస్తుంది. అవుతుంది అంటే ఇక్కడ కార్బన్కి ఎలక్ట్రాన్ యాడ్ చేశారు, నైట్రోజన్కి ఎలక్ట్రాన్ యాడ్ చేశారు. కార్బన్ ఎలక్ట్రాన్ తీసుకుని సి మైనస్ అవుతుంది, నైట్రోజన్ ఎలక్ట్రాన్ తీసుకుని ఎన్ మైనస్ అవుతుంది. బట్ ఇట్ ఈజ్ ఈజీలీ టేక్స్ ద ఎలక్ట్రాన్ బికాస్ ఇన్కంప్లీట్ ఆర్బిటల్, కాబట్టి హై ఎనర్జీ లిబరేటెడ్. బట్ ఇట్ హ్యాస్ ఎక్స్ట్రా స్టెబిలిటీ డ్యూ టు హాఫ్ ఫిల్డ్ పి ఆర్బిటల్. ఇఫ్ ఇట్ గెయిన్స్ ఎలక్ట్రాన్ స్టెబిలిటీ లూజెస్, అందులో స్టెబిలిటీ లాస్ అవ్వడానికి ఎప్పుడూ ఆటమ్ ట్రై చేయదు. అందులో ఇక్కడ మనం ఎనర్జీ ఇవ్వాలి అన్నది, అంటే లిబరేట్ అవ్వడానికి బదులు ఎనర్జీ ఏమవుతుంది ఇక్కడ అబ్జర్బ్ అవుతుంది.
అన్నది. అందులో దీనికి ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ వాల్యూ కార్బన్ కన్నా నైట్రోజన్కి ఏమవుతుంది? లెస్ అవుతుంది అన్నది. మోర్ స్టెబిలిటీ కాబట్టి డస్ నాట్ ఎగ్జిబిట్స్ ద ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ క్యారెక్టర్ అన్నది. ఎలక్ట్రాన్ గెయిన్ ఎలక్ట్రాన్ గెయిన్ నేచర్ అందులో మనం ఫోర్స్గా ఎలక్ట్రాన్ యాడ్ చేయాలి ఇక్కడ. అందువల్ల ఎనర్జీ లాస్ అయిపోయి వాల్యూ పాజిటివ్గా వస్తుంది అన్నమాట అన్నది. తర్వాత ఫ్రీక్వెంట్గా అడిగే క్వశ్చన్ ఏంటంటే మనకి ఇలా ఇస్తుంది, ఇది వచ్చే ప్రాసెస్ ఎనర్జీ ఇస్ అబ్జార్బ్డ్ అంటే, అంటే ఆక్సిజన్కి ఎలక్ట్రాన్ కలిపారు ఓ మైనస్, సెకండ్ నైట్రోజన్కి ఎలక్ట్రాన్ కలిపారు ఎన్ మైనస్, థర్డ్ ఆక్సిజన్ మైనస్కి ఎలక్ట్రాన్ కలిపారు ఓ మైనస్ టూ, ఫోర్త్ ఫ్లోరిన్కి ఎలక్ట్రాన్ కలిపారు ఎఫ్ మైనస్. ఏ ప్రాసెస్లో హై ఎనర్జీ అబ్జార్బ్ అవుతుంది? ఇక్కడ లిబరేట్ అవుతుంది బట్ వెరీ స్మాల్ అన్నది, కార్బన్ కన్నా తక్కువ వస్తుంది ఇక్కడ. ఇక్కడేమవుతుంది? ఇది సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ, యూని నెగిటివ్ అయ్యానికి ఎలక్ట్రాన్ యాడ్ చేస్తున్నాం కానీ ఇది సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ. సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఎప్పుడు కూడా ఏమవుతుంది? పాజిటివ్. ఎనర్జీ షుడ్ అబ్జార్బ్డ్ ఏంటంటే మోర్ రిపల్షన్, ఇది నెగిటివ్ అయ్యానే ఎలక్ట్రాన్ ఛార్జ్ నెగిటివే, రిపల్షన్ వల్ల ఎనర్జీ అబ్జార్బ్ అవుతుంది. కాబట్టి ఎనర్జీ అబ్జార్బ్డ్ ప్రాసెస్ ఇస్ సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ వాల్యూ అన్నది. కాబట్టి ఇక్కడ స్టెబిలిటీ ఉంది కాబట్టి ఎలక్ట్రాన్ తొందరగా యాడ్ అవుతుంది అన్నది. న్యూక్లియస్ ట్రై టు అట్రాక్ట్ ది ఎలక్ట్రాన్, న్యూక్లియస్ ఎలక్ట్రాన్ అట్రాక్ట్ చేసుకుని ట్రై చేస్తుంది. అవుటర్ మోస్ట్ కాన్ఫిగరేషన్లో ఆఫ్ ఫీల్డ్ పిఆర్ ప్రాబ్లంలో స్టెబిలిటీ అది రానివ్వు. అందులో ఏం చేస్తుంది? ఫ్లోరిన్ ఎలాగైతే ఎనర్జీని కొంచెం షేర్ చేస్తుందో ఈ నైట్రోజన్లో యాడ్ అయ్యే ఎలక్ట్రాన్ కూడా ఎనర్జీని షేర్ చేస్తుంది. అందులో తక్కువ ఎనర్జీ లిబరేట్ అవుతుంది అన్నది. ఫస్ట్ ఎలక్ట్రాన్ ఎప్పుడు ఎలక్ట్రాన్ యాడ్ చేసినప్పుడు ఎనర్జీ వస్తుంది కానీ తక్కువ వస్తుంది. ఇక్కడ ఎందుకు తగ్గిపోయిందంటే హాఫ్ ఫీల్డ్ పిఆర్ ప్రాబ్లంలో బాగా తగ్గిపోతుంది అన్నది. ఇక్కడేమవుతుంది? ఇది సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ, కంప్లీట్ రిపల్షన్. ఆ రిపల్షన్ ఓవర్కమ్ చేయాలంటే యూ షుడ్ యాడ్ ద ఎనర్జీ, కానీ అది ఇవ్వడం పోతుంది, మనం ఇవ్వాల్సి వస్తుంది. అందులో ఫస్ట్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఎప్పుడూ నెగిటివే, అంటే ఎనర్జీ లిబరేట్ అవుతే ఉంటుంది. కానీ ఫస్ట్ సెకండ్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ ఈజ్ ఆల్వేస్ పాజిటివ్ అన్నది. అందులో ఇది పాజిటివ్ కాబట్టి ఇక్కడ ఎనర్జీ అబ్జార్బ్ అవుతుంది. బాగా ఇంపార్టెంట్ క్వశ్చన్ అది అన్నది. నైట్రోజన్ కార్బన్ కంపేర్ చేస్తే మోర్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ దేనికి అవుతుంది? కార్బన్ వస్తుంది. నైట్రోజన్కి ఉండాలి యాక్చువల్గా, కానీ హాఫ్ ఫీల్డ్ పిఆర్ ప్లస్ స్టేబుల్ వల్ల దీని వాల్యూ తగ్గుతుంది. ఐపీ అయితే ఎక్కువ ఉంటుంది, ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ అయితే తక్కువ వస్తుంది అన్నది. నెక్స్ట్ అమాంగ్ ది పీరియాడిక్ టేబుల్ విచ్ ఎలిమెంట్ హ్యాస్ హైయెస్ట్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ? ఇట్ ఈస్ క్లోరిన్. క్లోరిన్ హ్యాస్ హైయెస్ట్ గెయిన్ ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ అమాంగ్ ది ఎలిమెంట్స్ ఇన్ ద పీరియాడిక్ టేబుల్. నెక్స్ట్ ఎలక్ట్రోనెగిటివిటీ, వాట్ ఈస్ మీన్ బై ఎలక్ట్రోనెగిటివిటీ? ఇఫ్ దెర్ ఎగ్జిస్ట్ టూ ఆటమ్స్, ఎ స్మాలర్ ఆటమ్ అండ్ ఎ లార్జర్ ఆటమ్, దిస్ ఈస్ సే ఏ, దిస్ ఈస్ సే బి, దీస్ టూ ఎలక్ట్రాన్స్ ఫార్మ్స్ ఎ కోవలెంట్ బాండ్ బై షేరింగ్ ఎ పెయిర్ ఆఫ్ ఎలక్ట్రాన్స్. దీస్ టూ ఆటమ్స్ ఫార్మ్స్ ఎ కోవలెంట్ బాండ్ బై షేరింగ్ ద ఎలక్ట్రాన్ పెయిర్. ఏ బాండ్ ఈస్ నథింగ్ బట్ టూ ఎలక్ట్రాన్స్. ఒక బాండ్ అంటే దాంట్లో కంపల్సరీ రెండు ఎలక్ట్రాన్ ఉంటాయి, ఒకటి ఫస్ట్ ఆటమ్, ఒకటి సెకండ్ ఎలక్ట్రాన్ సెకండ్ ఆటమ్ది. ఈ రెండు ఆటమ్స్ రెండు ఎలక్ట్రాన్స్ షేర్ చేసుకుంటాయి. షేర్ చేసిన తర్వాత ఈ రెండు ఎలక్ట్రాన్లు ఎక్కడ ఉంటాయి? రెండు అవుటర్ మోస్ట్లకి సెంటర్లో ఉంటాయి, రెండు అవుటర్ మోస్ట్లకి మధ్యలో ఉంటాయి. అయితే బాండ్ ఫామ్ అయిన తర్వాత ఈ ఎలక్ట్రాన్ పేర్ ఏ ఆటంకి, ఏ ఆటం యొక్క న్యూక్లియస్కి దగ్గరగా ఉంది? ఈ ఎలక్ట్రాన్ పేర్ ఈ న్యూక్లియస్కి దగ్గరగా ఉందా? ఈ న్యూక్లియస్కి దగ్గరగా ఉంది, స్మాలర్ ఆటం వైపు. కాబట్టి ఈ షేర్ చేసిన ఎలక్ట్రాన్ పేరు స్మాలర్ ఆటం దాని వైపుకి అట్రాక్ట్ చేసుకుంటుంది. దిస్ టెండెన్సీ ఆఫ్ ఏ బాండెడ్ ఆటమ్ ఈస్ కాల్డ్ ఎలక్ట్రోనెగటివిటీ అన్నది. ద టెండెన్సీ ఆఫ్ ఏ బాండెడ్ ఆటమ్ టు అట్రాక్ట్ షేర్డ్ పెయిర్ ఆఫ్ ఎలక్ట్రాన్స్ టువర్డ్స్ ఇట్ సెల్ఫ్ ఈస్ కాల్డ్ ఎలక్ట్రోనెగటివిటీ. ద టెండెన్సీ ఆఫ్ ఏ బాండెడ్ ఆటమ్ టు అట్రాక్ట్ షేర్డ్ పెయిర్ ఆఫ్ ఎలక్ట్రాన్స్ టువర్డ్స్
itself is called electronegativity. Electron gain enthalpy is the property of isolated atom, but electronegativity is the property of a bonded atom. That is the difference between electron gain enthalpy and electronegativity. Electronegativity is the property of bonded atoms, but electron gain enthalpy is the property of isolated atoms. Next. So among these diagrams, which atom has more electron negativity? Is it smaller or larger? Electronegativity is a tendency of shared electron pair towards itself. And the electron pair in dan vayapu attract chesne power. ఆ పవర్ స్మాలర్ ఆటంకి ఎక్కువ ఉంటుందా లార్జర్ ఆటంకి ఎక్కువ ఉంటుందా? స్మాలర్. కానీ దేర్ ఫార్ ఎలక్ట్రోనేటివిటీ ఈజ్ ఆల్సో ఇన్వర్స్లీ ప్రపోర్షనల్ టు అటామిక్ సైజ్. ఎలక్ట్రోనేటివిటీ ఈజ్ ఆల్సో ఇన్వర్స్లీ ప్రపోర్షనల్ టు అటామిక్ సైజ్. హియర్ దేర్ ఎగ్జిస్ట్ రెగ్యులర్ వేరియేషన్ ఇన్ ఏ గ్రూప్ ఫ్రమ్ టాప్ టు బాటమ్ ఎలక్ట్రోనేటివిటీ డిక్రీజ్ ఇన్ ఏ పీరియడ్ ఎలక్ట్రోనేటివిటీ లెఫ్ట్ టు రైట్ ఇంక్రీజ్. నో వేరియేషన్స్, ఏ డీవియేషన్ లేకుండా గ్రూప్లో ఎలక్ట్రోనేటివిటీ డిక్రీజ్ అవుతుంది, పీరియడ్లో ఎలక్ట్రోనేటివిటీ లెఫ్ట్ టు రైట్ ఇంక్రీజ్ అవుతుంది. అమాంగ్ ది ఎలిమెంట్స్ ఇన్ లాంగ్ ఫార్మ్ ఆఫ్ పీరియాడిక్ టేబుల్ ఫ్లోరిన్ హ్యాస్ హయ్యెస్ట్ ఎలక్ట్రోనేటివిటీ బికాస్ ఆఫ్ స్మాలెస్ట్ సైజ్. ఫ్లోరిన్ హ్యాస్ హయ్యెస్ట్ ఎలక్ట్రోనేటివిటీ. ఎలక్ట్రాన్ గెయిన్ ఎంథాల్పీ అయితే క్లోరిన్, ఎలక్ట్రాన్ అట్రాక్ట్ చేసుకునే పవర్ ఫ్లోరిన్కి ఎక్కువ. అట్రాక్ట్ చేసుకున్న తర్వాత లిబరేట్ చేసే ఎనర్జీ దేనికి ఎక్కువ ఉంటుందంటే ఫర్ క్లోరిన్. యాక్చువల్గా ఫ్లోరిన్ అవ్వాలి కానీ రిపల్షన్ వచ్చింది అందువల్ల తగ్గుతుంది. కాబట్టి ఎలక్ట్రాన్ స్ట్రాంగ్గా అట్రాక్ట్ చేసుకునే పవర్ ఫ్లోరిన్కి ఉంటుంది. అందులో ఫ్లోరిన్ ఈజ్ హయ్యెస్ట్ ఎలక్ట్రోనెగటివ్ ఎలిమెంట్. నెక్స్ట్, ఎలక్ట్రోనెగటివిటీ గ్రూప్ ఫ్రమ్ టాప్ టు బాటమ్ డిక్రీజ్ period from left to right increase in long form of periodic table, highest electron gain enthalpy is for fluorine. Next, how do you calculate the electronegativity values of an elements? Electronegativity values ni ye vidhanga calculate chestaru? Electronegativity is mainly calculated in two scales, Mulliken scale. According to Mulliken scale, electronegativity of an atom is equal to its ionization enthalpy and electron gain enthalpy. Electronegativity is the average of its ionization enthalpy and electron gain enthalpy. Or it may be represented like ionization potential electron affinity by 2. According to Mulliken scale, electronegativity is the average of IP and electron affinity. But these values are 2.8 times more than that of actual values. Actual values are isolated from Pauling scale. Pauling scale enti, according to Pauling scale, electronegativity is equal to electronegativity of A minus electronegativity of B. A and B are two atoms. Electronegativity of A minus electronegativity of B is equal to 0.208 into root delta. Delta is bond energy or bond enthalpy. If it is taken in kilocalories per mole, then the constant is 0.208. If delta is taken in kilojoules, the constant is 0.1017 into root delta. Delta in kilojoule per mole. Delta is the bond enthalpy. Bond enthalpy means calculated bond energy and theoretical bond energy difference. The energy difference between practical bond energy and theoretical bond energy, that difference is delta. But meek delta is that oka element is that other element electronegativity cut mantadu,
పోలింగ్ స్కేల్ ద్వారా ఈ విధంగా కట్టాలి అన్నది. నెక్స్ట్ ఇఫ్ పోలింగ్ స్కేల్ వాల్యూస్ ఆర్ యాక్యురేట్ వాల్యూస్ బట్ ముల్లికెన్ వాల్యూస్ ఆర్ హయ్యర్ వాల్యూస్, ఎనీ టైమ్స్ హయ్యర్ అంటది 2.8 టైమ్స్, కాబట్టి ఎలక్ట్రోనెగటివిటీ ఆఫ్ ముల్లికెన్ స్కేల్ ఈజ్ ఈక్వల్ టు 2.8 ఇంటూ ఎలక్ట్రోనెగటివిటీ ఆఫ్ పోలింగ్ స్కేల్. ఎలక్ట్రోనెగటివిటీ ఆఫ్ ముల్లికెన్ స్కేల్ ఈజ్ ఈక్వల్ టు 2.8 టైమ్స్ ఆఫ్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ పోలింగ్ స్కేల్. కాబట్టి కరెక్టెడ్ ముల్లికెన్ స్కేల్ ఏమవుతుంది? దేర్ఫోర్ కరెక్టెడ్ ముల్లికెన్ స్కేల్, కరెక్టెడ్ ముల్లికెన్ స్కేల్ ఈ వాల్యూస్ ఎలక్ట్రాన్ వోల్ట్స్ లో తీసుకుంటే ఎలక్ట్రోనెగటివిటీ ఈజ్ ఈక్వల్ టు ఐపీ ప్లస్ ఈఏ బై 5.6. ద వాల్యూస్ ఆర్ ఇన్ ఎలక్ట్రాన్ వోల్ట్ పర్ ఆటమ్. ఐపీఏ వాల్యూస్ ఎలక్ట్రాన్ వోల్ట్ పర్ ఆటమ్ లో తీసుకుంటే ఎలక్ట్రోనెగటివిటీ ఈజ్ ద ఐపీ ప్లస్ ఈఏ బై 5.6, అంటే 2 ఇంటూ 2 కదా బయట 2 ఇంటూ 2.8, అందులో 5.6 వస్తుంది. అదే కిలో క్యాలరీస్ లో తీసుకున్నారనుకోండి, ఐపీ ప్లస్ ఈఏ బై 125. ఇఫ్ ద వాల్యూస్ ఆర్ టేకెన్ ఇన్ కిలో క్యాలరీ పర్ మోల్, ఐపీ ప్లస్ ఈఏ బై 125 వెన్ దీస్ వాల్యూస్ ఆర్ టేకెన్ ఇన్ కిలో క్యాలరీ పర్ మోల్. ఇఫ్ ద కాన్స్టెంట్ చేంజెస్ టు 544, ఐపీ ప్లస్ ఈఏ బై 544 ఇఫ్ ద వాల్యూస్ ఆర్ టేకెన్ ఇన్ కిలో జౌల్ పర్ మోల్. ఇక్కడ యూనిట్స్ బట్టి డినామినేటర్ లో ఉన్నటువంటి కాన్స్టెంట్ మారుతుంది. ఎలక్ట్రాన్ వోల్ట్స్ అయితే 5.6, కిలో క్యాలరీలు అయితే 125, కిలో జౌల్స్ అయితే 544 అన్నది. వాల్యూస్ మనం ఈ తీసుకున్న యూనిట్స్ బట్టి ఎలక్ట్రోనెగటివిటీ వాల్యూస్ మారుతాయి అన్నది. అలాగే ఆల్ఫ్రెడ్ రొక్కో స్కేల్ అని ఒకటి ఉంది. ఆల్ఫ్రెడ్ రొక్కో స్కేల్ ఈ స్కేల్ ప్రకారం ఎలక్ట్రోనెగటివిటీ ఈజ్ ఈక్వల్ టు 0.744 ప్లస్ 0.572 ఇంటూ జెడ్ ఎఫెక్టివ్, ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ అనమాట, జెడ్ ఎఫెక్టివ్ బై రేడియస్ స్క్వేర్. ఆర్ ఈస్ ద రేడియస్ ఆఫ్ ఆటమ్, జెడ్ ఎఫెక్టివ్ ఈస్ ద ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్. రేడియస్ ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ ఇస్తాడు, దాన్ని బట్టి ఎలక్ట్రోనెగటివిటీ అకార్డింగ్ టు ఏఆర్ స్కేర్. ఆల్ఫ్రెడ్ రొక్కో స్కేల్ ప్రకారం ఎలక్ట్రోనెగటివిటీ ఇస్ ద 0.744 ప్లస్ 0.570 ఇంటూ ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ ఆఫ్ ది ఆటమ్ బై ఇట్స్ రేడియస్ స్క్వేర్ ఉన్నది. ఈ స్కేల్స్ ద్వారా ఎలక్ట్రోనెగటివిటీ వాల్యూస్ ఫైండ్ అవుట్ చేయాలి. మరి ముల్లికెన్ స్కేల్ ఎలా ఉంది? ఎలక్ట్రోనెగటివిటీ ఆఫ్ ఏ మైనస్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ బి ఈజ్ ఈక్వల్ టు అని ఉంది. ఇక్కడ ఈ డెల్టా ప్రాక్టికల్ వాల్యూ వస్తుంది. మరి ఇక్కడ 2 అన్నోన్స్ ఉన్నాయి, ఎలక్ట్రోనెగటివిటీ ఏ తెలియదు, ఎలక్ట్రోనెగటివిటీ బి తెలియదు. దాని గురించి ఏం చేస్తారంటే మన పీరియాడిక్ టేబుల్లో ఒక ఎలిమెంట్ రిమైనింగ్ ఆల్ ఎలిమెంట్స్తో కంబైన్ అవుతుంది. ఆ ఎలిమెంట్ ఏంటది? హైడ్రోజన్. హైడ్రోజన్ ప్రతి ఎలిమెంట్ తోటి కంబైన్డ్ అయ్యి హైడ్రేట్స్ ఫామ్ అవుతాయి. అదే హైడ్రోజన్ హైడ్రోజన్తో కంబైన్డ్ అవుతుంది, H2 ఫామ్ అవుతుంది, అదర్ ఎలిమెంట్స్తోనూ రియాక్ట్ అవుతుంది. అలా ఇప్పుడు హైడ్రోజన్ అదర్ ఎలిమెంట్ రెండు కంబైన్ చేసి రియాక్షన్ జరపాలి. రియాక్షన్ చేసినప్పుడు ఎంత ఎనర్జీ వచ్చింది అన్నది, ఆ ఎనర్జీని క్యాలిక్యులేట్ చేయాలి, అది బాండ్ ఎనర్జీ అవుతుంది. ఇప్పుడు హైడ్రోజన్ యొక్క ఎలక్ట్రోనెగటివిటీ స్టాండర్డ్గా తీసుకున్నారు. ఎంతంటే ఎలక్ట్రోనెగటివిటీ ఆఫ్ హైడ్రోజన్ ఇస్ టేక్నెస్ 2.1 తీసుకుని రిమైనింగ్ ఎలిమెంట్స్ యొక్క ఎలక్ట్రోనెగటివిటీ క్యాలిక్యులేట్ చేస్తారు. అన్నది ఇన్ పౌలింగ్ స్కేల్ ద రిఫరెన్స్ ఎలిమెంట్ ఈజ్ హైడ్రోజన్ అండ్ ఇట్స్ వాల్యూస్ టేకెన్ ఇస్ 2.1. అంటే క్యాలిక్యులేటెడ్ ద అదర్ అంటే ఎలక్ట్రోనెగటివిటీ ఆఫ్ అదర్ ఎలిమెంట్స్ ఉన్నది. హైడ్రోజన్ స్టాండర్డ్గా తీసుకుని ప్రతి ఎలిమెంట్ని హైడ్రోజన్తో రియాక్షన్ చేసి అల్టిమేట్గా ఎంత ఎనర్జీ లిబరేట్ అయిందో ఆ డెల్టా క్యాలిక్యులేట్ చేస్తుంది అన్నది. ఇప్పుడు మీరు క్లోరిన్ ఎలక్ట్రాన్ ఎలక్ట్రోనెగటివిటీ కట్టాలి, హైడ్రోజన్ క్లోరిన్ కలిపి రియాక్షన్ జరపాలి. యాక్చువల్గా మనకి హైడ్రోజన్ అంటే హెచ్ సింగిల్ బాండ్ హెచ్, క్లోరిన్ అంటే సిఎల్ సింగిల్ బాండ్ సిఎల్ అన్నది. రెండిట్లకి ఎలక్ట్రోనెగటివిటీ సేమ్, హెచ్కి హెచ్కి, కానీ ఇది ఒక స్ట్రాంగ్ బాండ్, రెండు క్లోరిన్లకి సేమ్.
మరి హెచ్సిఎల్ బాండ్ కూడా ఎలక్ట్రోనేటివిటీ ఈక్వల్ గా ఉండి బాండ్ స్ట్రెంగ్త్ అంతే ఉంటుందా? హెచ్ బాండ్ ఉంది, హెచ్ ఎలక్ట్రోనేటివిటీ 2.1, ఈ హెచ్ ఎలక్ట్రోనేటివిటీ 2.1 అన్నది. కానీ ఎలక్ట్రాన్లు అటు ఇటు మైగ్రేట్ అవ్వకుండా ఇక స్టేబుల్ గా ఉంటాయి. అలాగే రెండు సేమ్ క్లోరిన్ ఆటమ్స్, ఈ బాండ్ లో రెండు ఎలక్ట్రాన్లు ఉన్నాయి అన్నది. అంటే ఇలా ఉంది క్లోరిన్, ఇలా ఎలక్ట్రాన్ పేరు షేర్ చేసిన ఇలా ఉంది. ఏ క్లోరిన్ అయినా పట్టిపోతుంది ఎలక్ట్రాన్ పేరుని, రెండు సిమిలర్ ఆటమ్సే కదా, సేమ్ ఎలక్ట్రోనేటివ్, బాండ్ ఎటు షిఫ్ట్ అవుతుంది అన్నది. మరి అలాగే హెచ్సిఎల్ బాండ్ కూడా మధ్యలో అలాగే ఉంటుందా? ఉంటుందా? హైడ్రోజన్ ఎలక్ట్రోనేటివిటీ, క్లోరిన్ ఎలక్ట్రోనేటివిటీ రెండు ఈక్వల్ అయితే ఆ ఎలక్ట్రాన్ పేరు అక్కడే ఉంటుంది. కానీ రెండు ఎలిమెంట్స్కి ఎలక్ట్రాన్ ఎలక్ట్రోనేటివిటీ వాల్యూ ఎలా ఉంటుంది? డిఫరెంట్. ఆ డిఫరెన్స్ వల్ల ఎలక్ట్రాన్లు జనరల్గా క్లోరిన్ వైపు వెళ్ళిపోయి ఇది హెచ్ ప్లస్ సిఎల్ మైనస్గా పార్షియల్గా మారుతుంది అన్నది. అంటే బాండ్లో సమ్ పొలారిటీ వస్తుంది, ఈ పొలారిటీ రావడం వల్ల బాండ్ ఏమవుతుంది ఇక్కడ వీక్ అవుతుంది అన్నది. కానీ బాండ్ బ్రేక్ చేయడానికేమో ఎక్కువ ఎనర్జీ పడుతుంది అన్నది. అంటే ఇక్కడ హెచ్హెచ్ బాండ్ బ్రేక్ అవ్వాలి, సిఎల్సిఎల్ బాండ్ బ్రేక్ అవ్వాలి అన్నది. మళ్ళీ ఏం ఫామ్ అవ్వాలి? హెచ్సిఎల్ బాండ్ ఫామ్ అవ్వాలి అన్నది. బాండ్ బ్రేక్ అయ్యేటప్పుడు ఎనర్జీ ఏమవుతుంది? అబ్జార్బ్ అవుతుంది. బాండ్ ఫామ్ అయ్యేటప్పుడు ఎనర్జీ ఏమవుతుంది? లిబరేట్ అవుతుంది. ఎంత ఎనర్జీ అబ్జార్బ్ అయిందో అంత ఎనర్జీ లిబరేట్ అవ్వాలి అన్నది. అప్పుడు ఎనర్జీ డిఫరెన్స్ డెల్టా అనమాట ఇది. అంటే ఎనర్జీ ఆఫ్ ఏబి బాండ్ 2AB ఫామ్ అవుతాయి. ఎందుకంటే H2 + Cl2 2HCl కదా ఇక్కడ, ఒక HH బాండ్ ఒక CCl బాండ్ బ్రేక్ అవుతుంది, రెండు HCl బాండ్లు ఫామ్ అవుతున్నాయి. అంటే A2B2తో రియాక్ట్ 2AB మారుతుంది అన్నది. ఇక్కడ లిబరేట్ అయ్యే ఎనర్జీ ఇది, HCl ఫామ్ అయ్యేటప్పుడు లిబరేట్ అయ్యే ఎనర్జీ అది అన్నది. HH బాండ్ కొంచెం వీక్, CLCl బాండ్ కొంచెం స్ట్రాంగ్ అనుకుందాం. కానీ ఇక్కడ యావరేజ్ బాండ్ రావాలి అన్నది. యావరేజ్ కన్నా కొంచెం ఎక్కువ వాల్యూ వస్తుంది. ఎందువల్ల వస్తుందంటే ఇవి కోవలెంట్ బాండ్స్, ఇక్కడ వచ్చే బాండ్లో ఏముంటుంది? పొలారిటీ అన్నది. పొలారిటీ కాబట్టి ఈ బాండ్లు బ్రేక్ అవడానికి కావాల్సిన ఎనర్జీ ఏమవుతుంది? ఈ బాండ్ బ్రేక్ చేయాలంటే ఎనర్జీ ఎంత పడుతుంది? వీటిలో ఎంత పడుద్దా? అంతకన్నా తక్కువ పడుద్దా? హెచ్సిఎల్ బాండ్ పొలారిటీ వల్ల ఎలక్ట్రాన్లు ఒక పక్క షిఫ్ట్ అయిపోయింది అన్నది. ఇక్కడ రెండు ఎలక్ట్రాన్లు మధ్యలో కూర్చొని టైట్గా ఉన్నాయి, ఇక్కడ ఒక పక్కకు వచ్చేస్తుంది, హెచ్ ప్లస్ సిఎల్ మైనస్ గా డిసోసియేట్ అవుతుంది. కానీ వీళ్ళని విడగొట్టాలంటే లెస్ ఎనర్జీ సరిపోతుంది అన్నది. అంటే బ్రేక్ చేయడానికి లెస్ ఎనర్జీ పట్టింది. అంటే ఫామ్ అయ్యేటప్పుడు ఏమవుతుంది? ఎక్కువ ఎనర్జీ లిబరేట్ అవుతుంది అన్నది. కాబట్టి బాండ్ ఫార్మేషన్లో ఎక్కువ ఎనర్జీ వస్తుంది, ఈ బాండ్ బ్రేకింగ్లో తక్కువ ఎనర్జీ పడుతుంది అన్నది. ఆ డిఫరెన్స్ ఈ బాండ్ పొలారిటీ వల్ల వచ్చింది అన్నది. కాబట్టి 2 × EAB = యాక్చువల్గా ఏమవ్వాలి మీకు? 2 EAB = EA2 + EB2 అవ్వాలి. జనరల్గా ఏ ఎలక్ట్రోనేటివిటీ బి ఎలక్ట్రోనేటివిటీ సేమ్ అయితే ఈ ఏబి బాండ్ ఫామ్ అయ్యేటప్పుడు ఎంత ఎనర్జీ వస్తుందో A2B2 బ్రేక్ అయ్యేటప్పుడు అంత ఎనర్జీ రావాలి. కానీ ఏమవుతుంది మీకు ఇక్కడ? ఇది తక్కువ ఉంటుంది, ఇది హై వాల్యూ ఉంటుంది. ఇట్ ఈస్ గ్రేటర్ ప్రాక్టికల్లీ. అందులో ఇది ప్రాక్టికల్ ఎనర్జీ, ఇది థియరిటికల్ ఎనర్జీ. ఏబి బాండ్ ఇది ఎక్కువ ఉంటుంది, ఇది తక్కువ ఉంటుంది. కాబట్టి ఆ డిఫరెన్స్ ఏమవుతుంది? సమ్ పాజిటివ్ వాల్యూ. ఆ డిఫరెన్స్నే డెల్టాగా తీసుకున్నారు. ద డిఫరెన్స్ ఇస్ టేకెన్ యాస్ డెల్టా. డెల్టా ఈజ్ ఈక్వల్ టు ఏమవుతుంది? ఈఏబి మైనస్ హాఫ్ ఇంటూ EA + EB. దిస్ డెల్టా వాల్యూ డిపెండ్స్ ఆన్ పొలారిటీ ఆఫ్ ది బాండ్. బాండ్ ఎంత పోలార్ అయితే అంత అయానిక్ బాండ్ అవుతుంది, అంత హై ఎనర్జీ లిబరేట్ అవుతుంది అన్నది. అందువల్ల డెల్టా అనేది బాండ్ ఎనర్జీ డిఫరెన్స్. ఇట్ ఆల్సో డినోట్స్ ద బాండ్ పొలారిటీ ఆఫ్ ఏబి బాండ్ అన్నది. అదొకటి నోట్ చేయండి, డెల్టా అనేది బాండ్ ఎంథాల్పీ, ఇట్ డినోట్స్ ద పొలారిటీ ఆఫ్ ఏబి బాండ్. పోలింగ్ స్కేల్లో మనకి డెల్టా అనేది బాండ్ ఎంథాల్పీ, ఇట్ డినోట్స్ ద పొలారిటీ ఆఫ్ ఏబి బాండ్. కాబట్టి మనం గుర్తుపెట్టుకోవాల్సిన ఏంటంటే
What is the reference element in Pauling scale? It is hydrogen. Its electronegativity is taken as 2.1. దాన్ని ఉపయోగించి ప్రతి ఎలిమెంట్ కి క్యాలిక్యులేట్ చేస్తారు. అందులో హైయెస్ట్ వాల్యూ దేనికి వచ్చింది? ఫ్లోరిన్. దాని వాల్యూ ఎంతది? ఫ్లోరిన్ ఎలక్ట్రోనెగేటివిటీ 4.0. దీని తర్వాత నెక్స్ట్ ఎలిమెంట్ ఏంటంటే ఆక్సిజన్ 3.8, తర్వాత నైట్రోజన్ 3.5. ఈ షుడ్ బి ఈక్వల్ టు క్లోరిన్. నైట్రోజన్ క్లోరిన్ సేమ్ ఎలక్ట్రోనెగేటివిటీ 3.5, ఆక్సిజన్ 3.8, ఫ్లోరిన్ 4.0. ఈ నాలుగు వాల్యూస్ గుర్తుపెట్టుకోవాలి. హైయెస్ట్ ఫ్లోరిన్ 4.0, లాటర్ హైయెస్ట్ 3.8 ఆక్సిజన్, నెక్స్ట్ థర్డ్ హైయెస్ట్ బోత్ నైట్రోజన్ అండ్ క్లోరిన్, బోత్ ఆర్ 3.5. నెక్స్ట్ వాట్ ఈస్ ద యూజ్ ఆఫ్ ఎలక్ట్రోనెగేటివిటీ వాల్యూస్? ఎలక్ట్రోనెగేటివిటీ వాల్యూస్ వల్ల యూజ్ ఏంటి? ఈఎన్ వాల్యూస్ ఆర్ యూస్ఫుల్ టు రైట్ ద కెమికల్ ఫార్ములా ఆఫ్ ది కాంపౌండ్స్. ఇప్పుడు హైడ్రోజన్ కంబైన్స్ విత్ క్లోరిన్ టు ఫార్మ్ ఏ కాంపౌండ్ హైడ్రోజన్ క్లోరైడ్. దాని ఫార్ములా ఎలా రాస్తారు? హెచ్సిఎల్ అని రాస్తున్నాం. హెచ్సిఎల్ అని ఎందుకు రాస్తున్నాం? సిఎల్హెచ్ అని ఎందుకు రాయట్లేదు? అంటే మోర్ ఎలక్ట్రోనేటివ్ ఆటం ఎప్పుడు కూడా లాస్ట్ రావాలి, లెస్ ఎలక్ట్రోనేటివ్ ఆటం ముందు ఉండాలి. అది మన కన్వెన్షన్ మెథడ్ అన్నది. అలా ఫార్ములాస్ ని ఎలక్ట్రోనేటివిటీ వాల్యూస్ ఇంక్రీజింగ్ ఆర్డర్లో అరేంజ్ చేస్తాం. సల్ఫ్యూరిక్ యాసిడ్ ఉంది, సల్ఫ్యూరిక్ యాసిడ్ లో హైడ్రోజన్ ఉంది, సల్ఫర్ ఉంది, ఆక్సిజన్ ఉంది. మోస్ట్ ఎలక్ట్రోనేటివ్ ఆక్సిజన్, లాటర్ సల్ఫర్, లీస్ట్ హైడ్రోజన్. అందులో మన ఫార్ములా ఏమవుతుంది? H2SO4 అని రాస్తుంది ఆర్డర్లో అన్నది. అలాగే ఎలక్ట్రోనేటివిటీ ఇంక్రీజింగ్ ఆర్డర్లో ఫార్ములాలు రాస్తాయి. అలాగే బాండ్ అయానిక్ కోవలెంట్ అనేది డిసైడ్ చేయొచ్చు. ఇఫ్ టూ ఆటమ్స్ హ్యావింగ్ ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్, ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ బిట్వీన్ టూ ఆటమ్స్ ఈజ్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 1.7. ద ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ బిట్వీన్ టూ ఆటమ్స్ ఈజ్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 1.7, దెన్ ద బాండ్ ఈజ్ అయానిక్, ఎక్సాక్ట్లీ గ్రేటర్ దెన్ ఇట్ ఈస్ అయానిక్. ఇఫ్ ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ బిట్వీన్ టూ ఆటమ్స్, ఇఫ్ ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ బిట్వీన్ టూ ఆటమ్స్ ఈజ్ లెస్ దాన్ 1.7, ద బాండ్ ఈస్ కోవలెంట్. ఇఫ్ ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ ఈజ్ ఈక్వల్ టు 1.7, ద బాండ్ ఈజ్ 50% అయానిక్ ప్లస్ 50% కోవలెంట్. 50% అయానిక్ ప్లస్ 50% కోవలెంట్. మోర్ దాన్ 1.7 ద బాండ్ ఈజ్ అయానిక్. ఇఫ్ టూ ఆటమ్స్ హ్యావింగ్ ఎలక్ట్రోనెగటివిటీ డిఫరెన్స్ ఇస్ లెస్ దాన్ 1.7, ద బాండ్ ఈజ్ కోవలెంట్. ఎగ్జాక్ట్లీ ఈక్వల్ టు 1.7, ఇట్ ఈస్ 50% అయానిక్ ప్లస్ 50% కోవలెంట్. నెక్స్ట్ హౌ డూ యూ క్యాలిక్యులేట్ ద పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ ఇన్ ఏ బాండ్? ఒక బాండ్ ఇచ్చాడు, ఏబి బాండ్. హౌ మచ్ పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ ఎగ్జిస్ట్ ఇన్ దిస్ బాండ్ వెన్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ ఏ అండ్ బి ఆర్ గివెన్? ఏబి ఎలక్ట్రోనెగటివిటీ వాల్యూస్ ఇచ్చి ఏబి బాండ్ యొక్క పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ ఎంత అంటాడు? పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ ఆఫ్ ఏబి, పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్, క్యారెక్టర్ ఆఫ్ ఏబి ఈజ్ ఈక్వల్ టు 16 × ఎలక్ట్రోనెగటివిటీ ఆఫ్ ఏ మైనస్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ బి ప్లస్ 3.5 × ఎలక్ట్రోనెగటివిటీ ఆఫ్ ఏ మైనస్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ బి హోల్ స్క్వేర్. ఈ ఫార్ములా ద్వారా పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ కట్టచ్చు. ఇక్కడ నెగిటివ్ సైన్ రాకుండా డిఫరెన్స్ వేసుకోవాలి, రెండు వాల్యూస్ మధ్యన డిఫరెన్స్ చూసుకోవాలి అంతే. ఇప్పుడు ఏదో 1.2 ఉంది, 1.6 ఉంది అనుకోండి, మీరు -0.4 అని వేయకూడదు, ఓన్లీ 0.4 అని వేసుకోవాలి అన్నది. కానీ పర్సంటేజ్ ఆఫ్ అయానిక్ క్యారెక్టర్ ఆఫ్ ఏబి బాండ్ ఇస్ ఈక్వల్ టు 16 × ఎక్స్ఏ మైనస్ ఎక్స్బి ప్లస్ 3.5 × ఎక్స్ఏ మైనస్ ఎక్స్బి హోల్ స్క్వేర్. ఎక్స్ఏ ఈజ్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ ఏ అండ్ ఎక్స్బి ఈజ్ ఎలక్ట్రోనెగటివిటీ ఆఫ్ బి. ఇట్ ఈస్ ఎలక్ట్రోనెగటివిటీ. నెక్స్ట్ పీరియాడిక్ ప్రాపర్టీ, నేచర్ ఆఫ్ ఎలిమెంట్స్ అంటే మెటాలిక్ అండ్ నాన్ మెటాలిక్ క్యారెక్టర్స్.
nature of elements. There is a metallic and the non-metallic characters. If element with more electronegativity, element is non-metal, and less electronegativity element is metal. Metal with element with more electronegativity is non-metal. Element with less electronegativity is metal. More electronegativity, non-metal. Less electronegativity is metal. So metallic nature of an element, is inversely proportional to electronegativity. Metallic nature of an element is inversely proportional to electronegativity. But electronegativity inversely proportional to atomic size. Electronegativity inversely proportional to atomic size. Kad even rach miru implies metallic nature directly proportional to atomic size. And larger atoms are metallic character, smaller atoms are non-metallic character. Next, what is the variation of metallic and non-metallic natures in the group and period? ఇప్పుడు గ్రూప్ తీసుకున్నాం అనుకోండి, టాప్ టు బాటమ్ అటామిక్ సైజ్ ఏమవుతుంది? ఇంక్రీజ్. అటామిక్ సైజ్ ఇంక్రీజ్ అవుతుంది కంటే మెటాలిక్ క్యారెక్టర్ ఏమవుతుంది? ఇంక్రీజ్. కన్సిడర్ ఫర్ ఎగ్జాంపుల్ ఫిఫ్త్ ఏ గ్రూప్. ఫిఫ్త్ ఏ తీసుకుంటే మీరు నైట్రోజన్, ఫాస్ఫరస్, ఆర్సెనిక్, యాంటిమోని, బిస్మత్. నైట్రోజన్, ఫాస్ఫరస్ బోత్ ఆర్ నాన్ మెటల్స్. ఆర్సెనిక్, యాంటిమోని ఆర్ మెటలాయిడ్స్. Bismuth is the metal. Here, complete non-metal character and 0% metallic. Metalloid means semi-metal. Suppose some percent metallic, some percent non-metallic. For example, our convenience it is 50% metallic, semi-metal. It is 100% metal. Here 0% metallic character, 50%, 100%. So top to bottom metallic character in a group increase. But what about metallic character in a period? In a period, atomic size left to right avutundi decrease, kada metallic character avutundi decrease avutundi. Meeru third period elements isthunnaru anukondi, third period element enti? Sodium, magnesium, aluminium, silicon, ఫాస్ఫరస్, సల్ఫర్, క్లోరిన్. ఆర్గాన్ ఒమిట్ చేస్తాను ఎనర్టి గ్యాస్ ఎలిమెంట్స్. ఇప్పుడు సోడియం, మెగ్నీషియం, అల్యూమినియం ఇర్ ఆల్సో మెటల్స్. సోడియం, మెగ్నీషియం, అల్యూమినియం ఇర్ ఆల్సో మెటల్స్. సిలికాన్ ఈజ్ సమ్ సెమీ మెటల్, మెటలాయిడ్ క్యారెక్టర్. అంటే సమ్ లెస్ నాన్ మెటాలిక్ క్యారెక్టర్, మోర్ మెటాలిక్ క్యారెక్టర్. 40% నాన్ మెటాలిక్ ఉంటుంది, 60% మెటాలిక్ క్యారెక్టర్ ఉంటుంది. ఇంక ఈ లెఫ్ట్కి వెళ్ళే కొలది ఏమవుతుంది? కంప్లీట్గా నాన్ మెటాలిక్ క్యారెక్టర్ వచ్చేస్తుంది. నాన్ మెటాలిక్ అంటే లెఫ్ట్ టు రైట్ మెటాలిక్ క్యారెక్టర్ ఏమవుతుంది? డిక్రీస్. కట్ ఇన్ థర్డ్ పీరియడ్ మెటలాయిడ్ ఎలిమెంట్ ఇస్ సిలికాన్. మోస్ట్ నాన్ మెటాలిక్ క్యారెక్టర్ ఫర్ క్లోరిన్, మోస్ట్ మెటాలిక్ క్యారెక్టర్ ఫర్ సోడియం. ఇవి మెటాలిక్ క్యారెక్టర్స్. అంటే గ్రూప్ లో టాప్ టు బాటమ్ సైజ్ ఇంక్రీజ్ అవుతుంది కాబట్టి మెటాలిక్ క్యారెక్టర్ ఇంక్రీజ్ అవుతుంది. పీరియడ్లో లెఫ్ట్ టు రైట్ సైజ్ డిక్రీజ్ అవుతుంది కాబట్టి మెటాలిక్ క్యారెక్టర్ డిక్రీజ్ అవుతుంది. నాన్ మెటాలిక్ క్యారెక్టర్ ఏమవుతుంది? ఇంక్రీజ్ అవుతుంది. ఓకే, నెక్స్ట్ నేచర్ ఆఫ్ ఆక్సైడ్స్. మెటల్ ఆక్సైడ్ నేచర్ బేస్ నేచర్. నాన్ మెటల్ ఆక్సైడ్ ఎసిడిక్.
in between metal and non-metallic character elements. మెటాలిక్ క్యారెక్టర్ నాన్ మెటాలిక్ క్యారెక్టర్ రెండు ఉండేవి, సెమీ మెటల్స్ లేదా మెటలాయిడ్స్. దిస్ మెటలాయిడ్ ఆక్సైడ్స్ హ్యాస్ యాంఫోటరిక్ నేచర్. యాంఫోటరిక్ నేచర్. ఇప్పుడు సోడియం ఆక్సైడ్, ఇట్ ఈస్ పర్ఫెక్ట్ మెటల్. అలాగే మెగ్నీషియం ఆక్సైడ్, బోత్ ఆర్ బేసిక్ క్యారెక్టర్. నెక్స్ట్ ఫాస్ఫరస్ ఆక్సైడ్ P2O5 or P4O10, సల్ఫర్ ఆక్సైడ్ SO3, క్లోరిన్ ఆక్సైడ్ Cl2O7, ఆల్ దీస్ ఆర్ ఎసిడిక్. బట్ ఇన్ థర్డ్ పీరియడ్ అల్యూమినియం అండ్ సిలికాన్, అల్యూమినియం అండ్ సిలికాన్ దే లయింగ్ ఇన్ బిట్వీన్ మెటాలిక్ అండ్ నాన్ మెటాలిక్ ఎలిమెంట్స్. సోడియం మెగ్నీషియం తర్వాత అల్యూమినియం సిలికాన్ వస్తుంది. అటువైపు అనే మోస్ట్ నాన్ మెటాలిక్, ఇటువైపు అని కూడా మోస్ట్ మెటాలిక్ ఉన్నాయి. కాబట్టి అల్యూమినియం సిలికాన్లో సమ్ మెటాలిక్ ఉంటుంది, నాన్ మెటాలిక్ ఉంటుంది. అల్యూమినియంలో 90% మెటాలిక్ ఉంటే 10% నాన్ మెటల్. సిలికాన్లో 60% నాన్ మెటల్ ఉంటే 40% మెటాలిక్ ఉంది. అలా రెండు యాంఫోట్రిక్ ఆక్సైడ్ ఇస్తాయి. కాబట్టి స్ట్రాంగ్ యాంఫోట్రిక్ ఆక్సైడ్ Al2O3, దీంతోపాటు SiO2. ఇంకా అడిషనల్గా పీరియాడిక్ టేబుల్లో యాంఫోట్రిక్ ఆక్సైడ్స్ ఏమున్నాయంటే, ఫిఫ్త్ గ్రూప్లో ఉండేటువంటి మెటలాయిడ్స్ ఏమొచ్చాయి, ఆర్సెనిక్, యాంటిమోనీ. కానీ ఆర్సెనిక్ ఆక్సైడ్, యాంటిమోనీ ఆక్సైడ్, మెయిన్ SbO2O3. యాంటిమోనీ ఆక్సైడ్ మోర్ యాంఫోట్రిక్ క్యారెక్టర్. అలాగే ఫోర్త్ గ్రూప్ ఎలిమెంట్స్, ఫోర్త్ గ్రూప్లో కార్బన్, సిలికాన్, జెర్మేనియం, టిన్, లెడ్, సిలికాన్, జెర్మేనియం, ఈ నాలుగు కూడా యాంఫోట్రిక్ ఆక్సైడ్ని ఇస్తాయి. అందులో ఎక్కువగా SiO2 వాడతాం. అలాగే SnO2, టిన్ డయాక్సైడ్, లెడ్ డయాక్సైడ్, లెడ్ మోనాక్సైడ్, అలాగే జింక్ ఆక్సైడ్ ZnO, ఇవి యాంఫోట్రిక్ ఆక్సైడ్స్ ఇన్ అవర్ సిలబస్. ఎక్కువగా అడిగేటువంటి యాంఫోట్రిక్ ఆక్సైడ్స్ ఇవి వస్తాయి మనకి. అల్యూమినియం ఆక్సైడ్ సిలికా, అలాగే యాంటిమోనీ ఆక్సైడ్, టిన్ డయాక్సైడ్, లెడ్ డయాక్సైడ్, లెడ్ మోనాక్సైడ్ అండ్ జింక్ ఆక్సైడ్. అదే ఇవి యాంఫోట్రిక్ ఆక్సైడ్స్ మనకి రేర్గా అంటే ఎక్కువగా అడిగేటువంటి క్వశ్చన్స్లో ఈ ఆక్సైడ్లు ఉంటాయన్నమాట. అది యాంఫోట్రిక్ అంటే ఏమవుతాయి, దే రియాక్ట్ విత్ బోత్ యాసిడ్స్ అండ్ బేసెస్. ఇప్పుడు SiO2 ఉంది, ఒకే ఒక యాసిడ్తో రియాక్ట్ అవుతుంది SiO2. ఏంటి యాసిడ్ అంటే HF. HFతో రియాక్ట్ అయ్యే SiF4+2H2 వస్తుంది, హైడ్రోఫ్లోరిక్ యాసిడ్తో రియాక్ట్ అయింది. అలాగే SiO2NaOHతో రియాక్ట్ అవుతుంది, 2NaOH రియాక్ట్ అయ్యి సోడియం సిలికేట్ ఫామ్ అవుతుంది, Na2SiO3+H2. ఇక్కడ యాసిడ్తో రియాక్ట్ అయింది కాబట్టి బేస్, బేస్తో రియాక్ట్ అయింది కాబట్టి యాసిడ్, కాబట్టి డ్యూయల్ క్యారెక్టర్ వస్తుంది. ఆ డ్యూయల్ క్యారెక్టర్ ఉన్న ఆక్సైడ్స్ యాంఫోట్రిక్ ఆక్సైడ్స్ అవుతాయి. అటువంటి క్యారెక్టర్ ఈ అన్ని ఎలిమెంట్స్కి ఉంటాయి. అన్నది థర్డ్ పీరియడ్ ఎలిమెంట్స్లో మోస్ట్ యాంఫోట్రిక్ ఆక్సైడ్ అంటే అది అల్యూమినియం ఆక్సైడ్ మోస్ట్, తర్వాత సిలికా అనమాట. ఎందుకంటే సిలికా ఒక్క యాసిడ్తోనే రియాక్ట్ అవుతుంది, అల్యూమినియం ఆక్సైడ్ అయితే సో మెనీ యాసిడ్స్తో రియాక్ట్ అవుతుంది. అందులో మోర్ మెటలాయిడ్ ఆక్సైడ్ Al2O3. SiO2 ఈజ్ ఆల్సో కన్సిడర్స్ యాంఫోట్రిక్, బట్ మోస్ట్ యాంఫోట్రిక్ ఈస్ Al2O3. అన్నది దీస్ ఆల్సో యాక్సెస్ యాంఫోట్రిక్ ఆక్సైడ్స్. అన్నది నెక్స్ట్ వాట్ ఈజ్ వ్యాలెన్సీ. What is valency? Valency is nothing but combining capacity of an atom. Valency is nothing but combining capacity of an atom. Combining capacity of an atom. Suppose Xn atom, it combines with two hydrogens and forms XH2. Alage, X combines with 2 chlorine atoms converted into XCl2. అలాగే X combines with an oxygen to form XO. ఎలా ఉంది అంటే X combines with 2 hydrogens and its combining capacity is 2 atoms. అలాగే 2 chlorine atoms. అలాగే 1 oxygen atom. అన్నది సో వ్యాలెన్స్ ఈస్ డిఫైన్డ్ ఎస్ ది కంబైనింగ్ కెపాసిటీ ఆఫ్ ఎన్ ఆటమ్. అదండి ది నెంబర్ ఆఫ్ హైడ్రోజన్ ఆటమ్స్ ఆర్ నెంబర్ ఆఫ్ క్లోరిన్ ఆటమ్స్ ఆర్ ట్వైస్ ది నెంబర్ ఆఫ్ ఆక్సిజన్ ఆటమ్స్ విత్ విచ్ అన్ ఆటమ్ కంబైన్స్ ఇస్ కాల్డ్ ఇట్స్ వ్యాలెన్సీ.
అంటే ఒక ఆటం ఎన్ని హెచ్లతో రియాక్ట్ అవుతుందో చూడాలి. ఇక్కడ రెండు హెచ్లతో రియాక్ట్ అయింది, కానీ వ్యాలెన్సీ ఆఫ్ ఎక్స్ ఎంత అవుతుంది? టూ. అలాగే ఇక్కడ ఎంత అవుతుంది? రెండు క్లోరిన్తో కంబైన్డ్ అయింది. ఎన్ని క్లోరిన్ ఆటమ్స్తో కంబైన్డ్ అవుతుందో అదే వ్యాలెన్సీ, అది కూడా ఎంత అవుతుంది? టూ. ఎన్ని ఆక్సిజన్తో రియాక్ట్ అవుతుందో దానికి డబల్ నెంబర్, ట్వైస్ ది నెంబర్ ఆఫ్ ఆక్సిజన్ ఆటమ్స్ విత్ విచ్ ఎక్స్ కంబైన్స్. అంటే ఒక ఆక్సిజన్తో రియాక్ట్ అయింది, దానికి డబల్ నెంబర్ అంటే ఎంత అవుతుంది? టూ. కానీ వ్యాలెన్సీ టూ. ఇప్పుడు కార్బన్ ఉంది, ఇట్ ఫార్మ్స్ సిహెచ్ ఫోర్, కార్బన్ టెట్రాక్లోరైడ్, కార్బన్ డైఆక్సైడ్. ఇన్ ఆల్ దీస్ కేసెస్ వ్యాలెన్సీ ఆఫ్ కార్బన్ ఇస్ ఫోర్. ఫోర్ హైడ్రోజన్స్ ఉన్నాయి, ఫోర్ ఫోర్ క్లోరిన్స్ ఉన్నాయి, ఫోర్ రెండు ఆక్సిజన్లోనే దానికి డబల్ నెంబర్, అంటే ఎంత అవుతుంది? ఫోర్ అవుతుంది. అలాగే ద నెంబర్ ఆఫ్ హైడ్రోజన్ ఆటమ్స్ ఆర్ నెంబర్ ఆఫ్ క్లోరిన్ ఆటమ్స్ ఆర్ ట్వైస్ ది నెంబర్ ఆఫ్ ఆక్సిజన్ ఆటమ్స్ విత్ విచ్ అన్ ఎలిమెంట్ కంబైన్స్ ఇస్ కాల్డ్ ఇట్స్ వ్యాలెన్సీ. అన్నది ఎన్ని హెచ్లు ఉంటాయి అదే, ఎన్ని క్లోరిన్లు ఉంటాయి అంతే, ఎన్ని ఆక్సిజన్లు ఉంటాయి దానికి డబల్ నెంబర్ తీసుకోవాలన్నమాట. మరి వాట్ ఈస్ ఇట్స్ వేరియేషన్ ఇన్ గ్రూప్ అండ్ పీరియడ్? ఎలక్ట్రాన్ వ్యాలెన్సీ డిపెండ్స్ ఆన్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్. వ్యాలెన్సీ డిపెండ్స్ ఆన్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్, ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది ఆటమ్. వ్యాలెన్సీ డిపెండ్స్ ఆన్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ఆటమ్. ఇప్పుడు ఇన్ ఏ గ్రూప్ ఫ్రమ్ టాప్ టు బాటమ్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్, ఔటర్ మోస్ట్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ సేమ్ ఫర్ ఆల్ ఎలిమెంట్స్. ఒక గ్రూప్ లో మీరు ఏ ఎలిమెంట్ తీసుకున్నా ఔటర్ మోస్ట్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఎలా ఉంటుంది? సేమ్. అన్నది ఇప్పుడు సెవెంత్ గ్రూప్ కన్సిడర్ చేయండి, ఎన్ఎస్ టు ఎన్పీ ఫైవ్ కాన్ఫిగరేషన్. కాబట్టి ఫ్లోరిన్ ఉంది, ఒక ఎఫ్ ఒక హెచ్తో రియాక్ట్ అవుతుంది, క్లోరిన్ ఒక హెచ్సిఎల్, బ్రోమిన్ ఒక హెచ్బిఎల్, అయోడిన్ ఒక హెచ్, అన్ని ఒక్కొక్క హెచ్లతోనే కంబైన్ అవుతుంది. అంటే వ్యాలెన్సీ ఆఫ్ ఫ్లోరిన్ ఇస్ వన్, వ్యాలెన్సీ ఆఫ్ క్లోరిన్ ఇస్ వన్, వ్యాలెన్సీ ఆఫ్ బ్రోమిన్ ఇస్ వన్. కానీ వ్యాలెన్సీ ఇన్ ఏ గ్రూప్ ఇస్ కాన్స్టెంట్, బట్ పీరియడ్ లో ఔటర్ మోస్ట్ కాన్ఫిగరేషన్ ఏమవుతుంది? ఇంక్రీజ్ అవుతూ ఉంటుంది, ఒక్కొక్క ఎలక్ట్రాన్ యాడ్ అవుతూ ఉంటుంది. మరి మీరు ఈ థర్డ్ గ్రూప్ ఎలిమెంట్స్ తీసుకున్నారనుకోండి, లేదా థర్డ్ పీరియడ్, థర్డ్ పీరియడ్ ఎలిమెంట్స్ తీసుకుంటే సోడియం కంబైన్స్ విత్ ఎన్ హైడ్రోజన్ టు ఫార్మ్ సోడియం హైడ్రైడ్, ఎన్ఏ ఓహెచ్ అయితే సోడియం హైడ్రాక్సైడ్, ఎన్ఏహెచ్ అంటే సోడియం హైడ్రైడ్. అలాగే మెగ్నీషియం రియాక్ట్స్ విత్ హైడ్రోజన్ టు ఫార్మ్ ఎంజీహెచ్ టు, మెగ్నీషియం హైడ్రైడ్. అల్యూమినియం కంబైన్స్ విత్ హైడ్రోజన్ టు ఫార్మ్ ఏఎల్హెచ్ త్రీ. తర్వాత నెక్స్ట్ ఎలిమెంట్ ఏంటి? సిలికాన్. సిలికాన్ రియాక్ట్ విత్ హైడ్రోజన్ టు ఫార్మ్ సిలేన్, ఎస్ఐహెచ్ ఫోర్. నెక్స్ట్ పాస్ ప్లస్ రియాక్షన్ హైడ్రోజన్ టు ఫార్మ్ పాస్పీన్, పిహెచ్ త్రీ. నెక్స్ట్ సల్ఫర్ రియాక్షన్ విత్ హైడ్రోజన్ టు ఫార్మ్ హెచ్ టు ఎస్. క్లోరిన్ రియాక్షన్ విత్ హైడ్రోజన్ టు ఫార్మ్ హెచ్సిఎల్. హియర్ వన్ సోడియం కంబైన్స్ విత్ వన్ హెచ్, సో వ్యాలెన్సీ ఆఫ్ సోడియం ఈస్ వన్, వ్యాలెన్సీ ఆఫ్ మెగ్నీషియం ఈస్ టూ, వ్యాలెన్సీ ఆఫ్ అల్యూమినియం ఈస్ త్రీ, వ్యాలెన్సీ ఆఫ్ సిలికాన్ ఈస్ ఫోర్, బట్ వ్యాలెన్సీ ఆఫ్ పాస్ప్లస్ ఈస్ త్రీ, సల్ఫర్ ఈస్ టూ, హైడ్రోజన్ ఇస్ వన్. అంటే వ్యాలెన్సీ విత్ రెస్పెక్ట్ టు హైడ్రోజన్ ఇంక్రీజెస్ వన్ టు ఫోర్ అండ్ లేటర్ డిక్రీజెస్ టు జీరో. ఇనర్ట్ గ్యాస్ వచ్చేటట్టుకి ఏమవుతుంది? జీరో. అన్నది అంటే పీరియడ్ లో వ్యాలెన్సీ విత్ రెస్పెక్ట్ టు హైడ్రోజన్ మనకి ఏమవుతుంది? వన్ టు ఫోర్ ఇంక్రీజ్ అవుతుంది, లేటర్ డిక్రీజెస్ టు వన్. అది ఆక్సైడ్ తీసుకున్నారనుకోండి, సోడియం ఆక్సిజన్తో రియాక్ట్ అయ్యి సోడియం ఆక్సైడ్ ఎన్ఏ టూ వస్తుంది, మెగ్నీషియం ఆక్సిజన్తో రియాక్ట్ అయితే మెగ్నీషియం ఆక్సైడ్ వస్తుంది, ఎంజీఓ. అల్యూమినియం ఆక్సిజన్తో రియాక్ట్ అయితే ఏఎల్ టూ ఓ త్రీ, సిలికాన్ ఆక్సిజన్తో రియాక్ట్ అయితే ఎస్ఐ ఓ టూ, పాస్ప్లస్ పి టూ ఓ ఫైవ్, సల్ఫర్ ఎస్ఓ త్రీ, క్లోరిన్ హెప్టాక్సైడ్ సిఎల్ టూ ఓ సెవెన్. ఇలా వస్తున్నాయి. ఇప్పుడు ఇక్కడ వ్యాలెన్సీ ఆఫ్ సోడియం ఎంత? ఒక ఓ ఉంది కాబట్టి ఎన్ని ఓలు ఉన్నాయో దానికి డబల్ నెంబర్ వ్యాలెన్సీ. అంటే వ్యాలెన్సీ ఆఫ్ టూ సోడియం ఆటమ్స్ ఇస్ టూ, రెండు సోడియంలకి కలిపి వ్యాలెన్సీ టూ. అప్పుడు ఈచ్ సోడియంకి ఎంత అవుతుంది? రెండు సోడియంలకి వ్యాలెన్సీ టూ ఉంది, ఎన్ని ఆక్సిజన్లు ఉన్నాయో దాని డబల్ నెంబర్ వ్యాలెన్సీ. ఒక ఓ ఉంది కాబట్టి వ్యాలెన్సీ టూ, రెండు సోడియంలకి కలిపి వ్యాలెన్సీ టూ, ఒక్కొక్క సోడియంకి వ్యాలెన్సీ ఎంత అవుతుంది? వన్.
అలాగే ఒక ఓఏ ఉంది, కాబట్టి మెగ్నీషియం వ్యాలెన్స్ ఎంత అవుతుంది? దానికి డబల్ నెంబర్ అంటే టూ. రెండు అల్యూమినియంస్కి మూడు ఆక్సన్లు ఉన్నాయి, రెండు అల్యూమినియం ఆటమ్స్కి త్రీ ఆక్సన్స్ ఉన్నాయి. అప్పుడు టూ అల్యూమినియంస్ టోటల్ బ్యాలెన్స్ సిక్స్, ఈచ్ అల్యూమినియం బ్యాలెన్స్ ఎంత అవుతుంది? త్రీ. తర్వాత అక్కడ సిలికాన్ కంబైన్స్ విత్ టూ ఆక్సన్స్, సో బ్యాలెన్స్ ఆఫ్ సిలికాన్ ఇస్ ఫోర్ బికాస్ టూ ఆక్సన్స్ ఎగ్జిస్ట్, డబుల్ ది నెంబర్ ఇస్ ఫోర్. నెక్స్ట్ పీ టూ హ్యాస్ బ్యాలెన్స్ టెన్, ఫైవ్ ఆక్సన్స్, ఫైవ్ ట్వైస్ ఆర్ టెన్. పీ టూకి టెన్ అంటే పీక్ ఎంత అవుతుంది? ఫైవ్ అవుతుంది. ఎస్ కన్సిస్ట్ ఆఫ్ త్రీ ఆక్సిజన్స్ సిక్స్, క్లోరిన్ టూ క్లోరిన్ ఆటమ్స్ కన్సిస్ట్ ఆఫ్ సెవెన్ ఓస్, సో టోటల్ బ్యాలెన్స్ ఇస్ ఫోర్టీన్, ఈచ్ క్లోరిన్ ఇస్ సెవెన్ అవుతుంది. అది ఎనర్ట్ గ్యాస్ ఏదో తీసుకున్నానుకోండి, జీనాన్ టెట్రాక్సైడ్ ఫామ్ అవుతుంది. ఎంత ఉంటుంది బ్యాలెన్స్ ఇక్కడ? ఎయిట్ వచ్చేస్తుంది. కాబట్టి బ్యాలెన్స్ విత్ రెస్పెక్ట్ టు ఆక్సిజన్ ఏమవుతుంది? వన్ టు ఎయిట్ ఇంక్రీజ్. విత్ రెస్పెక్ట్ టు హైడ్రోజన్ అయితే ఇంక్రీజెస్ అప్ టు ఫోర్, లేటర్ డిక్రీజెస్ టు వన్. ఉన్నది, అది నోట్ చేయండి. బ్యాలెన్స్ విత్ రెస్పెక్ట్ టు హెచ్ ఇంక్రీజెస్ వన్ టు ఫోర్ అండ్ దెన్ డిక్రీజెస్ టు జీరో. అదే విత్ రెస్పెక్ట్ టు ఆక్సిజన్ అయితే ఇట్ ఇంక్రీజెస్ ఫ్రమ్ వన్ టు ఎయిట్. ఉన్నది, అది గ్రూప్ వేరియేషన్, అదే పీరియడ్ వేరియేషన్ అనమాట. అది పీరియడ్లో వేరియేషన్ విత్ రెస్పెక్ట్ టు హైడ్రోజన్ వన్ టు ఫోర్ ఇంక్రీజ్, లేటర్ డిక్రీజెస్ టు వన్. విత్ రెస్పెక్ట్ టు ఆక్సిజన్ ఇట్ ఇంక్రీజెస్ అప్ టు వన్ టు ఎయిట్. ఇవన్నీ వద్దులేండి, ఆ పాయింట్ రాసుకోండి. హైడ్రోజన్తో అయితే వన్ టు ఫోర్ ఇంక్రీజ్, లేటర్ డిక్రీజెస్ టు జీరో. విత్ రెస్పెక్ట్ టు ఆక్సిజన్ వన్ టు ఎయిట్ ఇంక్రీజ్. గ్రూప్లో అయితే ఏమవుతుంది? కాన్స్టెంట్. నెక్స్ట్ ఆక్సిడేషన్ స్టేట్ అంటే, ఆక్సిడేషన్ స్టేట్ ద పాసిబుల్ ఛార్జ్ ప్రజెంట్ ఆన్ ది ఆటమ్ ఇన్ ఏ మాలిక్యూల్, ద పాసిబుల్ ఛార్జ్ ప్రజెంట్ ఆన్ ది ఆటమ్ ఇన్ ఏ మాలిక్యూల్ ఇస్ కాల్డ్ ఆక్సిడేషన్ స్టేట్. ఇప్పుడు ఆ హెచ్సిఎల్ ఈజ్ ఎగ్జిస్ట్, వాట్ ఈస్ ది ఛార్జెస్ ప్రజెంట్ ఆన్ హెచ్ అండ్ సిఎల్? హెచ్ మీద ఏ ఛార్జ్ ఉంటుంది, సిఎల్ మీద ఏ ఛార్జ్ ఉంటుంది? హెచ్ ప్లస్ వన్, క్లోరిన్ ఏమవుతుంది? మైనస్ వన్ అవుతుంది. అన్నది ఇప్పుడు కన్సిడర్ ది ఎలిమెంట్స్ ఆఫ్ థర్డ్ గ్రూప్, థర్డ్ ఏ గ్రూప్ ఫ్యామిలీ బోరాన్, వన్ ఎస్ టూ, టూ ఎస్ టూ, టూ పి వన్. అవుటర్ మోస్ట్ ఇస్ టూ ఎస్ టూ, టూ పి వన్. అల్యూమినియం త్రీ ఎస్ టూ, త్రీ పి వన్. గ్యాలియం, ఇండియం, థాలియం. గ్యాలియం త్రీ ఫోర్ ఎస్ టూ, ఫోర్ పి వన్, ఫైవ్ ఎస్ టూ, ఫైవ్ పి వన్, సిక్స్ ఎస్ టూ, సిక్స్ పి వన్. బోరాన్ కాన్ఫిగరేషన్ వన్ ఎస్ టూ రిమూవ్ చేస్తే ఇట్ ఈస్ హీలియం ఆఫ్ టూ ఎస్ టూ, టూ పి వన్. ఇట్ ఈస్ నియాన్ ఆఫ్ త్రీ ఎస్ టూ, త్రీ పి వన్. ఓకే, ఇట్ ఎగ్జిస్ట్ ఆర్గాన్ ఆఫ్ త్రీ డి టెన్, ఫోర్ ఎస్ టూ, ఫోర్ పి వన్. ఇఫ్ ది ఆటమ్స్ లూజెస్ దీస్ త్రీ ఎలక్ట్రాన్స్ దే అటాచ్ ద ఇనర్ట్ గ్యాస్ కాన్ఫిగరేషన్. ఈ ఆటమ్స్ ఈ మూడు ఎలక్ట్రాన్ని పోగొట్టుకుంటే వాటి కాన్ఫిగరేషన్ ఇనర్ట్ గ్యాస్ ఆటమ్స్కి ఈక్వల్ అయిపోతాయి, కాబట్టి ఏమవుతుంది? స్టెబిలిటీ వస్తుంది. కాబట్టి థర్డ్ గ్రూప్ ఎలిమెంట్స్ జనరల్లీ లూజెస్ దేర్ అవుటర్ మోస్ట్ ఎలక్ట్రాన్స్ అండ్ ఎగ్జిబిట్స్ ప్లస్ త్రీ ఆక్సిడేషన్ స్టేట్. అన్నది థర్డ్ గ్రూప్ ఎలిమెంట్స్ అవుటర్ మోస్ట్లో త్రీ ఎలక్ట్రాన్స్ ఉన్నాయి, ఆ త్రీ ఎలక్ట్రాన్స్ లాస్ అయ్యి ప్లస్ త్రీ ఆక్సిడేషన్ స్టేట్ని ఇస్తాయి. ఇప్పుడు గ్యాలియం వచ్చేటప్పటికి ఆర్గాన్ ఆఫ్ త్రీ డి టెన్, ఫోర్ ఎస్ టూ, ఫోర్ పి వన్. ఇండియం వచ్చేటప్పటికి ఏమవుతుంది? క్రిప్టాన్ ఆఫ్ ఫోర్ డి టెన్, ఫైవ్ ఎస్ టూ, ఫైవ్ పి వన్. మరి థాలియం వచ్చేటప్పటికి ఏమవుతుంది? జీనాన్ ఆఫ్ ఫోర్ ఎఫ్ ఫోర్టీన్, ఫైవ్ డి టెన్, సిక్స్ ఎస్ టూ, సిక్స్ పి వన్ వస్తుంది. అంటే ఇక్కడ అటామిక్ నెంబర్ ఫైవ్ ఉంది, ఇక్కడ థర్టీన్ ఉంది, ఇక్కడ వచ్చేటప్పటికి థర్టీ వన్ వచ్చింది. ఇక్కడ ఎంత ఉంటుంది? ఇంకో ఎయిటీన్ కలిపితే ఫార్టీ నైన్, ఇక్కడ థర్టీ టూ యాడ్ చేస్తే ఎయిటీ వన్ వస్తుంది. అన్నది అంటే ఎయిట్ ఎలక్ట్రాన్స్ పెరిగాయి ఇక్కడ, కానీ ఇక్కడికి వచ్చేటప్పటికి ఎన్ని పెరిగినాయి? ఎయిటీన్ పెరిగినాయి. మరి ఆర్బిట్ ఇక్కడ థర్డ్ ఆర్బిటే ఉంది, ఇక్కడ ఫోర్త్ ఆర్బిటే ఉంది. మరి ఆర్బిట్స్ కూడా అదే రేంజ్లో పెరిగినాయా? ఎలక్ట్రాన్లు ఏ రేంజ్లో పెరుగుతున్నాయో అదే రేంజ్లో ఆర్బిట్లు పెరిగినాయా? సేమ్
ఒక్కొక్క ఆర్బిటే పెరుగుతుంది, ఒక్కొక్క ఆర్బిటే పెరుగుతుంది. డి ఎలక్ట్రాన్స్ వస్తున్నాయి, అలాగే ఎఫ్ ఎలక్ట్రాన్స్ వస్తున్నాయి. డి ఎలక్ట్రాన్కి ఎఫ్ ఎలక్ట్రాన్స్కి షీల్డింగ్ ఎఫెక్ట్ ఎలా ఉంటుంది? వెరీ లెస్, పూర్ షీల్డింగ్, పెనట్రేషన్ పవర్ తక్కువ, షీల్డింగ్ ఎఫెక్ట్ లెస్. డి అండ్ ఎఫ్ ఎలక్ట్రాన్స్కి షీల్డింగ్ ఎఫెక్ట్ లెస్. ఎస్ ఎలక్ట్రాన్కి పెనట్రేషన్ పవర్ ఎలా ఉంటుంది? మోర్. ఇప్పుడు షీల్డింగ్ ఎఫెక్ట్ అంటే ఏంటి? ఇప్పుడు ఇలాగా ఈ 3D ఎలక్ట్రాన్స్ ఉన్నాయి, థర్డ్ ఆర్బిట్లో ఉండేటువంటి ఎలక్ట్రాన్స్. ఇక్కడ ఎలక్ట్రాన్స్ రావడం వల్ల న్యూక్లియస్లో పాజిటివ్ చార్జ్ పెరుగుతుంది. ఎలక్ట్రాన్ ఎంటర్ అయితే అట్ ద సేమ్ టైం ఆటంలోకి ఏమవుతుంది? ప్రోటాన్ ఎంటర్ అవుతుంది, న్యూక్లియస్ చార్జ్ పెరుగుతుంది. తర్వాత ఔటర్ మోస్ట్లో 4s లో రెండు ఎలక్ట్రాన్లు ఉన్నాయి, 4p లో ఒక ఎలక్ట్రాన్ ఉంది. ఈ పెరిగిన ఎలక్ట్రాన్లు ఈ ఇంక్రీజ్ అయిన న్యూక్లియస్ ఛార్జ్ని కంట్రోల్ చేయాలి. ఈ ఎలక్ట్రాన్ల వల్ల ఇక్కడ ఇక్కడ పాజిటివ్ ఛార్జ్ పెరిగింది. ఆటంలోకి ఎలక్ట్రాన్ ఎంటర్ అయితే న్యూక్లియస్లోకి ప్రోటాన్ వస్తుంది, కాబట్టి న్యూక్లియస్ ఛార్జ్ పెరుగుతుంది. అవుతున్నది? కాబట్టి ఇక్కడ పాజిటివ్ ఛార్జ్ పెరిగిపోయింది విపరీతంగా. ఆ పెరిగిన ఛార్జ్ని ఎలక్ట్రాన్లు కంట్రోల్ చేయాలి. మరి వీటికి షీల్డింగ్ ఎఫెక్ట్ లెస్, ఇవి కంట్రోల్ చేయలేవు. కాబట్టి ఔటర్ మోస్ట్ మీద న్యూక్లియర్ అట్రాక్షన్ ఏమవుతుంది? ఈ ఎలక్ట్రాన్లు ఈ ఛార్జ్ని కంట్రోల్ చేయగలిగితే న్యూక్లియర్ అట్రాక్షన్ ఔటర్ మోస్ట్ మీద తగ్గుద్ది. అదే షీల్డింగ్ ఎఫెక్ట్ అంటే. ఐపీలో చెప్పాం మీకు, అయనైజేషన్ పొటెన్షియల్లో ఇన్నర్ ఎలక్ట్రాన్స్ రిడ్యూసెస్ న్యూక్లియర్ అట్రాక్షన్ ఆన్ ది ఔటర్ మోస్ట్ ఎలక్ట్రాన్స్. మరి ఇన్నర్ ఎలక్ట్రాన్స్ డి ఎలక్ట్రాన్స్ అయినాయి, అదే ఎస్ అండ్ పి ఎలక్ట్రాన్లు అయితే కంట్రోల్ చేసేస్తాయి. డి ఎలక్ట్రాన్లు అయినాయి, ఇక్కడ డి ఎలక్ట్రాన్కి లెస్ పెనట్రేషన్ పవర్, న్యూక్లియస్కు దూరంగా ఉంటాయి అవి. అందులో న్యూక్లియస్ యొక్క ఛార్జ్ని కంట్రోల్ చేయవు. అప్పుడు న్యూక్లియస్ ఔటర్ మోస్ట్లో ఉన్న ఎలక్ట్రాన్లు ఏం చేస్తుంది? అట్రాక్ట్ చేస్తుంది. మరి ఈ కిందకు వచ్చేటప్పటికి 4d 5d 4f కూడా ఉన్నాయి ఇక్కడ. అవునండి, 5d 4f ఉన్నాయంటే బాగా లీస్ట్ పెనట్రేషన్, లీస్ట్ షీల్డింగ్ ఎఫెక్ట్. సడన్ గా 24 ఎలక్ట్రాన్స్ న్యూక్లియస్లోకి వెళ్ళిపోయినాయి, అదే 24 ఎలక్ట్రాన్స్ పెరిగినాయి. అవునండి, యాక్చువల్గా 31 పెరిగినాయి ఇక్కడ. ఆ పెరిగిన ఎలక్ట్రాన్లు అంటే ఎక్కడ కూర్చున్నాయి? ఎఫ్ ఆర్టాల్ అండ్ డి ఆర్టాల్ కూర్చున్నాయి. మరి ఎఫ్కి డికి షీల్డింగ్ ఎఫెక్ట్ ఎలా ఉంటుంది? వెరీ పూర్, అంటే న్యూక్లియస్లో మోర్ అండ్ మోర్ పాజిటివ్ ఛార్జ్ పెరిగిపోతుంది. చుట్టూ ఇన్నర్ ఎలక్ట్రాన్స్ ఉంటాయి, అవేం పట్టించుకోవు. అప్పుడు న్యూక్లియస్ తెలిపి ఔటర్ మోస్ట్ ఉన్న ఎలక్ట్రాన్లు ఏం చేస్తుంది? స్ట్రాంగ్ అట్రాక్ట్ చేస్తుంది. అందువల్ల ఎస్ ఎలక్ట్రాన్కి పెనట్రేషన్ పవర్ ఎక్కువ కాబట్టి ఈ ఎస్లో ఉన్న రెండు ఎలక్ట్రాన్లు న్యూక్లియస్ వైపు అట్రాక్ట్ అయిపోతాయి. అవునండి, ఈ ఎస్ ఎలక్ట్రాన్లు బాండింగ్లోకి రావు. అలాగే ఎస్ ఎలక్ట్రాన్ పేర్ నాట్ పార్టిసిపేటెడ్ ఇన్ బాండింగ్ ఇస్ కాల్డ్ ఇనర్ట్ పేర్ ఎఫెక్ట్. ఆ ఇనర్ట్ పేర్ ఎఫెక్ట్ ఎందుకు వస్తుంది? పూర్ షీల్డింగ్ ఆఫ్ ఎఫ్ అండ్ డి ఎలక్ట్రాన్స్, న్యూక్లియస్ స్ట్రాంగ్లీ అట్రాక్ట్స్ ది ఔటర్ మోస్ట్ ఎలక్ట్రాన్స్. అందులో ఎస్ఓపి ఎలక్ట్రాన్లు ఉన్నాయి. ఎస్ఓపిలో మోస్ట్ పెనట్రేషన్ పవర్ దేనికి ఉంటుంది? ఎస్ ఎలక్ట్రాన్కి. అందులో ఎస్ పేరు వెళ్ళిపోతుంది, కాబట్టి బాండింగ్లోకి ఇంకా ఓన్లీ పీలో ఉన్న ఒక ఎలక్ట్రానే వస్తుంది. ఎస్ అంటే ఇక్కడ కాన్ఫిగరేషన్ ns2 np1, ఈ లాస్ట్ ఎలిమెంట్లో ఎస్ ఎలక్ట్రాన్ పార్టిసిపేట్ చేయకుండా ఓన్లీ పీలో ఉన్న ఎలక్ట్రానే పార్టిసిపేట్ చేస్తుంది. అందులో అన్ని ఎలిమెంట్స్ +3 స్టేట్లు ఇస్తే ఇక్కడికి వచ్చేటప్పటికి థాలియం ఏం చేస్తుంది? +1 స్టేట్ని ఇస్తుంది. అన్నది కాబట్టి ద స్టేబుల్ ఆక్సిడేషన్ స్టేట్ ఆఫ్ బోరాన్ అండ్ అల్యూమినియం +3, గ్యాలియం ఇండియం +3 +1లు ఇస్తాయి, కానీ థాలియం మాత్రం మోస్ట్లీ +1 స్టేబుల్. అన్నది ఇక్కడ ఎఫ్ లేదు కాబట్టి ఓన్లీ డి ఎలక్ట్రాన్లే ఉన్నాయి, అందులో లెస్ అట్రాక్షన్ ఉంటుంది. మనకు కొంచెం ఎక్కువ ఎనర్జీ ఇస్తే ఎస్ పేర్లు పి ఎలక్ట్రాన్లు వచ్చేస్తాయి, కానీ ఇక్కడ రాలేవు. మీరు ఎంత ఎనర్జీ ఇచ్చినా ఎస్ ఎలక్ట్రాన్ పేరు బాండింగ్లో రాదు. ఎందుకు రాదంటే ఎఫ్ ఎలక్ట్రాన్లు కూడా తోడైనాయి ఇక్కడ. అందులో ఎఫ్ ఎలక్ట్రాన్ల వల్ల పెరిగిన న్యూక్లియర్ ఛార్జ్, ఆ ఛార్జ్ని ఎఫ్ ఎలక్ట్రాన్లు కంట్రోల్ చేయట్లేదు, స్ట్రాంగ్ అట్రాక్షన్ ఎగ్జిస్ట్ అయిపోతుంది. అందులో ఎస్ పేరు న్యూక్లియస్ వైపు అట్రాక్ట్ అయిపోతుంది, అట్రాక్ట్ అయిపోయి అది బాండింగ్లో కాదు. అన్నది కాబట్టి ఇన్ థర్డ్ ఏ గ్రూప్ ఎలిమెంట్స్ +3 స్టెబిలిటీ డిక్రీజ్ అవుతుంది, +1 స్టెబిలిటీ ఇంక్రీజ్ అవుతుంది. టాప్ టు బాటమ్ స్టెబిలిటీ ఆఫ్ +3 డిక్రీజ్. అంటే ఇప్పుడు ఏఎల్ +3 is greater than గ్యాలియం +3 greater than
ఇండియం ప్లస్ త్రీ గ్రేటర్ దెన్ థాలియం ప్లస్ త్రీ లీస్ట్ స్టేబుల్. అదే ప్లస్ వన్ తీసుకున్నారు అనుకోండి, ఏఎల్ ప్లస్ ఇస్ లీస్ట్ స్టేబుల్, సమ్ మోర్ గ్యాలియం ప్లస్ ఇండియం ప్లస్ థాలియం ప్లస్ వన్ ఈజ్ మోస్ట్ స్టేబుల్. అదే కాబట్టి ఇన్ థర్డ్ ఏ గ్రూప్ ప్లస్ త్రీ స్టెబిలిటీ డిక్రీస్, ప్లస్ వన్ స్టెబిలిటీ ఇంక్రీస్. థాలియం ఆల్వేస్ థాలియం ఈజ్ మోస్ట్ స్టేబుల్ ఇన్ ఏ స్టేట్ లో ఉంటుంది, ప్లస్ వన్. ఇట్ ఈస్ డ్యూ టు ఇనర్ట్ పేర్ ఎఫెక్ట్. వాట్ ఈస్ మీన్ బై ఇనర్ట్ పేర్ ఎఫెక్ట్? నాన్ పార్టిసిపేషన్ ఆఫ్ ఎస్ ఎలక్ట్రాన్ పేర్ ఇన్ ద బాండింగ్ ఇస్ కాల్డ్ ఇనర్ట్ పేర్ ఎఫెక్ట్. సిమిలర్లీ ఇన్ ఫిఫ్త్ గ్రూప్, ఫిఫ్త్ గ్రూప్ ఎలిమెంట్స్ ఏమేంటి? నైట్రోజన్, ఫాస్ఫరస్, ఆర్సెనిక్, యాంటిమోనీ, బిస్మత్. ఫిఫ్త్ గ్రూప్ అంటే ప్లస్ ఫైవ్ స్టేట్ ఉండాలి. ఫిఫ్త్ గ్రూప్ అంటే ప్లస్ ఫైవ్ స్టేట్ ఉండాలి. ఎందుకంటే కాన్ఫిగరేషన్ ఏముంటుంది, అవుటర్ మోస్ట్ ఎన్ఎస్ టు ఎన్పి త్రీ, ఐదు ఎలక్ట్రాన్ పై ప్లస్ ఫైవ్ రావాలి. కానీ బిస్మత్ ఎంత ఇస్తుంది? ఎస్ వెళ్ళదు. కానీ పిలోన త్రీ ఎలక్ట్రాన్స్ ఏం చేస్తుంది? ప్లస్ త్రీ వస్తుంది. అందులో బిస్మత్ స్టేబుల్ స్టేట్ ఈస్ ప్లస్ త్రీ, రిమైనింగ్ ఎలిమెంట్స్ ప్లస్ ఫైవ్ స్టేబుల్. ప్లస్ ఫైవ్ స్టెబిలిటీ డిక్రీజ్ అవుతుంది, ప్లస్ త్రీ స్టెబిలిటీ ఏమవుతుంది? ఇంక్రీజ్ అవుతుంది. అలాగే ఫోర్త్ గ్రూప్, ఫోర్త్ గ్రూప్ కార్బన్, సిలికాన్, జెర్మేనియం, టిన్, లెడ్. ఫోర్త్ గ్రూప్ అంటే ఎన్ఎస్ టు ఎన్పి టు, ప్లస్ ఫోర్ స్టేట్ ఉండాలి. ఇవన్నీ ప్లస్ ఫోర్ లో ఉంటాయి. కానీ లెడ్ ఏం చేస్తుంది? ప్లస్ టూ. ఎందుకంటే ఎస్ పేర్ వెళ్ళదు, పిలో ఉన్న రెండు ఎలక్ట్రాన్లు వెళ్తాయి. కాబట్టి లెడ్ ఈజ్ మోస్ట్ స్టేబుల్ ఇన్ ప్లస్ టూ స్టేట్ అమాంగ్ ఫోర్త్ ఏ గ్రూప్ ఎలిమెంట్స్. మీకు ఇలా ఇస్తారు స్టెబిలిటీ ఆర్డర్ రాయమంటాడు. ఇప్పుడు సిలికాన్ టెట్రాక్లోరైడ్ ఈజ్ మోస్ట్ స్టేబుల్ దెన్ జెర్మేనియం టెట్రాక్లోరైడ్ ఈజ్ మోస్ట్ స్టేబుల్ దెన్ టిన్ టెట్రాక్లోరైడ్ ఈజ్ లీస్ట్ మోస్ట్ స్టేబుల్ దెన్ పీబీసీఎల్ ఫోర్. పీబీసీఎల్ ఫోర్ ఈజ్ లీస్ట్ స్టేబుల్ ప్లస్ ఫోర్ స్టేట్. అదే డైక్లోరైడ్స్ తీసుకున్నారనుకోండి, ఎస్ఏసిఎల్టీ ఈజ్ లెస్ దెన్ జీఈసిఎల్టీ ఈజ్ లెస్ దెన్ ఎస్ఎన్సిఎల్టీ ఈజ్ లెస్ దెన్ పీబీసీఎల్టీ. వై పీబీసీఎల్టీ ఈజ్ మోస్ట్ స్టేబుల్ దాన్ పీబీసీఎల్ ఫోర్ అంటే ఎనర్ట్ పేర్ ఎఫెక్ట్. పీబీ ప్లస్ టూ స్టేట్ మోస్ట్ స్టేబుల్, ఇక్కడ పీబీ ప్లస్ ఫోర్ స్టేట్ లెస్ స్టేబుల్. క్లోరిన్ ఆక్సిడేషన్ స్టేట్ మైనస్ వన్, కానీ ఇక్కడ లెడ్ ప్లస్ ఫోర్ ఉంటుంది, ఇక్కడ ప్లస్ టూ ఉంటుంది. ప్లస్ టూ స్టేట్ స్టెబిలిటీ పెరుగుతుంది బికాస్ ఆఫ్ ఎనర్ట్ పేర్ ఎఫెక్ట్. అన్నది ఐ నోట్ చేయండి. థర్డ్ ఏ గ్రూప్ థాలియం ఎగ్జిబిట్స్ స్టేబుల్ స్టేట్ ప్లస్ వన్ ఇన్స్టెడ్ ఆఫ్ ప్లస్ త్రీ. ఇన్ థర్డ్ ఏ గ్రూప్ టిఎల్ ఎగ్జిబిట్స్ స్టేబుల్ స్టేట్ ప్లస్ వన్ ఇన్స్టెడ్ ఆఫ్ ప్లస్ త్రీ. సిమిలర్లీ ఇన్ ఫోర్త్ గ్రూప్ లెడ్ ఎగ్జిబిట్స్ ప్లస్ టూ స్టేట్ మోర్ స్టేబుల్, ద లెడ్ ఎగ్జిబిట్స్ స్టేబుల్ స్టేట్ ప్లస్ టూ ఇన్స్టెడ్ ఆఫ్ ప్లస్ ఫోర్. థర్డ్ లో థాలియం, ఫోర్త్ లో లెడ్ ఇన్స్టెడ్ ఆఫ్ ప్లస్ ఫోర్. ప్లస్ ఫోర్ కి బదులు ప్లస్ టూ స్టేబుల్. అలాగే ఇన్ ఫిఫ్త్ ఏ గ్రూప్ స్టేబుల్ స్టేట్ ఆఫ్ బిస్మత్ ఈస్ ప్లస్ త్రీ ఇన్స్టెడ్ ఆఫ్ ప్లస్ ఫైవ్. ఫిఫ్త్ ఏ లో బిస్మత్ ఈస్ స్టేబుల్ స్టేట్ ఈస్ ప్లస్ త్రీ ఇన్స్టెడ్ ఆఫ్ ప్లస్ ఫైవ్. ఈ మూడు దేని వల్ల అనమాట? అవి రీజన్ ఇనర్ట్ పేర్ ఎఫెక్ట్. నెక్స్ట్ యు హ్యావ్ టిన్ ఆక్సైడ్, లెడ్ డైఆక్సైడ్ ఆర్ ఎగ్జిస్ట్. టిన్ ఆక్సైడ్, లెడ్ డైఆక్సైడ్ ఉంది. వాట్ ఈస్ ది నేచర్ ఆఫ్ టిన్ ఆక్సైడ్ అండ్ వాట్ ఈస్ ది నేచర్ ఆఫ్ లెడ్ ఆక్సైడ్ విత్ రెస్పెక్ట్ టు రెడ్యూసింగ్ అండ్ ఆక్సిడైజింగ్ క్యారెక్టర్? ఎస్ఎన్ఓలో ఎస్ఎన్ఆర్ స్టేట్ ఎంత? ప్లస్ టూ. ఈజ్ ఇట్ టిన్ స్టేబుల్ ఇన్ ప్లస్ టూ స్టేట్? టిన్ ప్లస్ టూలో స్టేబుల్ అయినా ప్లస్ ఫోర్ స్టేబుల్, లెడ్ మాత్రమే ప్లస్ టూ ఫోర్త్ గ్రూప్లో. కాబట్టి ఎస్ఎన్ ప్లస్ టూ ట్రైస్ టు కన్వర్టెడ్ ఇన్ టు ఎస్ఎన్ ప్లస్ ఫోర్ బై లూజింగ్ టూ ఎలక్ట్రాన్స్. రెండు ఎలక్ట్రాన్లు వదిలేసేసి ఎస్ఎన్ ప్లస్ ఫోర్గా మారుతుంది. ఎలక్ట్రాన్లు రిలీజ్ చేసే రియేజెంట్ ఏమవుతుంది? ఎలక్ట్రాన్లు ఇచ్చేది, ఎలక్ట్రాన్లు ఇచ్చేది ఇది అదర్ ఎలిమెంట్కి ఎలక్ట్రాన్లు ఇస్తుంది, అదర్ ఎలిమెంట్ ఎలక్ట్రాన్లు గెయిన్ చేసుకుంటుంది.
ఎలక్ట్రాన్ యాడ్ అవడం రిడక్షన్. కాబట్టి ఎస్ఎన్ ప్లస్ టూ అదర్ ఎలిమెంట్కి రెండు ఎలక్ట్రాన్లు ఇచ్చి ఇది ఆక్సిడైజ్ అవుతుంది. అది కానీ ఇది ఇచ్చిన ఎలక్ట్రాన్లు తీసిన అదర్ ఎలిమెంట్ ఏమవుతుంది? రెడ్యూస్ అవుతుంది. కాబట్టి ఎస్ఎన్ఓ యాక్సెస్ రెడ్యూసింగ్ ఏజెంట్. రెడ్యూసింగ్ ఏజెంట్ వాట్ ఈస్ పీబీఓ టూ? పీబీ హ్యావింగ్ ప్లస్ ఫోర్ స్టేట్, ప్లస్ ఫోర్ ఈజ్ అన్స్టేబుల్. కాబట్టి ఇట్ టేక్స్ బై టూ ఎలక్ట్రాన్ అండ్ కన్వర్టెడ్ ఇన్ టూ పీబీ ప్లస్ టూ. కాబట్టి ఇది ఎలక్ట్రాన్ గెయిన్ చేసుకుంటుంది లెట్. కాబట్టి పీబీఓ టూ ఎలా యాక్ట్ చేస్తుంది? ఇది ఎలక్ట్రాన్ గెయిన్ చేస్తే ఇది రెడ్యూస్ అవుతుంది, అంటే అదర్ ఎలిమెంట్ ఏమవుతుంది? ఆక్సిడైజ్. కాబట్టి పీబీఓ టూ యాక్సెస్ ఆక్సిడైజింగ్ ఏజెంట్. కాబట్టి ఎస్ఎన్ఓకి మీరు పీబీఓ టూ కలిపితే ఎలా మారుతుంది? ఎస్ఎన్ఓ టూ ప్లస్ పీబీఓ ఇలా మారుతుంది. అంటే ఎస్ఎన్ఓ ఆక్సిడైజ్ అయ్యి ఎస్ఎన్ఓ టూ అయింది. ఇది ఆక్సిడైజ్ అయిందంటే ఇది ఎలా యాక్ట్ చేస్తుంది? రెడ్యూసింగ్ ఏజెంట్. పీబీఓ టూ రెడ్యూస్ అయ్యి పీబీఓగా మారింది. రెడ్యూస్ అయింది పీబీఓ టూ, కానీ ఇది యాక్ట్ చేస్ ఆక్సిడైజింగ్ ఏజెంట్. కాబట్టి ఇనర్ట్ బేర్ ఎఫెక్ట్ అంతా కూడా మనకి మోర్ స్టేబుల్ లాస్ట్ ఎలిమెంట్స్కే ఉంటుంది. ఇక్కడ ఎస్ఎన్ఓకి పీబీఓ టూ కలిపితే ఎస్ఎన్ఓ ఎస్ఎన్ఓ టూగా మారుతుంది, పీబీఓ టూ పీబీఓగా మారుతుంది. నెక్స్ట్ వాట్ ఈస్ ద డయాగనల్ రిలేషన్షిప్ ఇన్ పీరియాడిక్ టేబుల్ సెకండ్ పీరియడ్ ఎలిమెంట్స్? సెకండ్ పీరియడ్లో లిథియం, బెరీలియం, బెరీలియం, బోరాన్, కార్బన్. థర్డ్ పీరియడ్ తీసుకుంటే సోడియం, మెగ్నీషియం, అల్యూమినియం అండ్ సిలికాన్. లిథియం ఈజ్ డయాగనల్లీ రిలేటెడ్ టు మెగ్నీషియం, బెరీలియం డయాగనల్లీ రిలేటెడ్ టు అల్యూమినియం, బోరాన్ ఈజ్ డయాగనల్లీ రిలేటెడ్ టు సిలికాన్. దట్ త్రీ పేర్స్ ఆర్ డయాగనల్ పేర్స్. అంటే లిథియం విత్ మెగ్నీషియం, అలాగే బెరీలియం విత్ అల్యూమినియం, బోరాన్ విత్ సిలికాన్. ద త్రీ పేర్స్ ఆర్ డయాగనల్ పేర్స్. ఇక్కడ లిథియం ప్రాపర్టీస్ ఆర్ సిమిలర్ టు దట్ ఆఫ్ మెగ్నీషియం, బెరీలియం ప్రాపర్టీస్ ఆర్ సిమిలర్ టు దట్ ఆఫ్ అల్యూమినియం, బోరాన్ ప్రాపర్టీస్ ఆర్ సిమిలర్ టు దట్ ఆఫ్ సిలికాన్. అదే ఈ ప్రాపర్టీ సిమిలారిటీ ఎందువల్ల వస్తుందంటే ఇట్ ఈస్ డ్యూ టు పోలరైజింగ్ పవర్, సిమిలర్ పోలరైజింగ్. పోలరైజింగ్ పవర్ ఈజ్ నథింగ్ బట్ అయానిక్ ఛార్జ్ బై రేడియస్ స్క్వేర్. ఇప్పుడు లిథియం ఛార్జ్ని లిథియం రేడియస్ స్క్వేర్తో డివైడ్ చేస్తే వచ్చే వాల్యూ, మెగ్నీషియం ఛార్జ్ని మెగ్నీషియం రేడియస్తో డివైడ్ చేస్తే వచ్చే వాల్యూ ఈక్వల్. లిథియం ఛార్జ్ ఎంత? ప్లస్. మెగ్నీషియం ఛార్జ్ ఎంత? ప్లస్ టూ. లిథియం ఛార్జ్ ప్లస్ వన్, మెగ్నీషియం ఛార్జ్ ప్లస్ టూ. లిథియం కన్నా మెగ్నీషియం లార్జ్ సైజే కదా. అంటే లిథియం ఛార్జ్ ప్లస్ వన్ ఉంది, సైజ్ చిన్నది ఉంది, స్మాలర్ బై స్మాలర్. అలాగే మెగ్నీషియం ఛార్జ్ ప్లస్ టూ ఉండి దాని రేడియస్ ఎక్కువ ఉంటుంది, లార్జర్ బై లార్జర్. అంటే రేషియో న్యూమరేటర్ డినామినేటర్ రెండూ పెరుగుతున్నాయి దీనికి. అంటే ఛార్జ్ పెరుగుతుంది, రేడియస్ పెరుగుతుంది. కాబట్టి ఆ వాల్యూ ఆల్మోస్ట్ ఏమవుతాయి రెండు ఎలిమెంట్స్కి? ఈక్వాలిటీ వస్తుంది. అందువల్ల డయాగనల్ రిలేషన్షిప్. కాబట్టి డయాగనల్ రిలేషన్షిప్ ఈస్ డ్యూ టు సిమిలర్ పోలరైజింగ్ పవర్. పోలరైజింగ్ పవర్ ఈస్ ఛార్జ్ బై రేడియస్ స్క్వేర్ అండ్ సిమిలర్ ఎలక్ట్రోనెగటివిటీ అండ్ సేమ్ ఈఎన్. ఎలక్ట్రోనెగటివిటీ కూడా సేమ్ వాల్యూస్ వస్తాయి, అందువల్ల డయాగనల్ రిలేషన్షిప్ వస్తుంది అన్నది. ఇప్పుడు డయాగనల్ రిలేషన్లో ఉన్నటువంటి ఎలిమెంట్ పేర్స్కి ప్రాపర్టీస్ ఎలా ఉంటాయి? సేమ్ ఉంటాయి. ఇప్పుడు బెరీలియం అల్యూమినియం తీసుకున్నాం అనుకోండి, బెరీలియం కార్బన్తో రియాక్ట్ అయ్యి బెరీలియం కార్బైడ్ వస్తుంది. దీన్ని వాటర్లో వేస్తే 4 మోల్స్ వాటర్తో రియాక్ట్ అయ్యి 2 మోల్స్ బెరీలియం హైడ్రాక్సైడ్ ప్లస్ CH4 మీథేన్ గ్యాస్ వస్తుంది, మీథేన్ గ్యాస్. అదేవిధంగా అల్యూమినియం కార్బైడ్, అల్యూమినియం థర్డ్ గ్రూప్ కాబట్టి వ్యాలెన్సీ 3 ఉంటుంది, కార్బన్ 4th గ్రూప్ కాబట్టి వ్యాలెన్సీ -4 ఉంటుంది. అందులో అల్యూమినియం కార్బైడ్ ఫార్ములా AL4C3. ఇది 12 మోల్స్ వాటర్తో రియాక్ట్ అయ్యి
ఫోర్ మోల్స్ అల్యూమినియం హైడ్రాక్సైడ్ వస్తుంది ప్లస్ త్రీ మోల్స్ మీథేన్ వస్తుంది. ప్రాపర్టీస్ సేమ్. అల్యూమినియం కార్బైడ్ వాటర్తో రియాక్ట్ అయ్యి మీథేన్ వచ్చింది, బెరీలియం కార్బైడ్ వాటర్తో రియాక్ట్ అయ్యి మీథేన్ వచ్చింది. అది కానీ డయాగనల్ పేర్లో ఉన్న ఎలిమెంట్స్ సేమ్ ప్రాపర్టీస్ ఇస్తానడానికి ఎగ్జాంపుల్ ఇది. బెరీలియం కార్బైడ్ గివ్స్ మీథేన్, అల్యూమినియం కార్బైడ్స్ గివ్స్ మీథేన్. మీథేన్ ఇచ్చే కార్బైడ్స్ని ఏమంటుంది? మిథనైడ్స్. కానీ బెరీలియం కార్బైడ్ని బెరీలియం మిథనైడ్, అల్యూమినియం కార్బైడ్ని అల్యూమినియం మిథనైడ్ అనొచ్చు అనమాట దాన్ని. అన్నది తర్వాత బోత్ బెరీలియం అండ్ అల్యూమినియం ఆక్సైడ్స్ ఆర్ యాంఫోట్రిక్ ఇన్ క్యారెక్టర్. బెరీలియం ఆక్సైడ్ యాంఫోట్రిక్ నేచర్, Al2O3 రెండు కూడా యాంఫోట్రిక్, యాంఫోట్రిక్ నేచర్ రెండు ఆక్సైడ్లు కూడా. అన్నది బెరీలియం NaOH తో రియాక్ట్ అయింది అనుకోండి, సోడియం బెరిలైట్ అని ఫామ్ అవుతుంది, Na2BeO2 సోడియం బెరిలైట్. అల్యూమినియం NaOH తో రియాక్ట్ అయితే NaAlO2 సోడియం అల్యూమినేట్ అని వస్తుంది. సోడియం బెరిలైట్ సోడియం అల్యూమినేట్, అలాగే బెరిలైట్ అల్యూమినేట్లు ఫామ్ అవుతాయి. అలాగే బెరీలియం ఆక్సైడ్ అల్యూమినియం ఆక్సైడ్ వస్తాయి. అల్యూమినియం మెటల్ డస్ నాట్ రియాక్ట్ విత్ కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్. ఇప్పుడు అల్యూమినియం షీట్ తీసుకున్నారు, దీని మీద కాన్సన్ట్రేటెడ్ HNO3 వేస్తే జస్ట్ అప్పర్ లేయర్ రియాక్ట్ అయ్యి ఒక ప్రొటెక్టివ్ ఫిల్మ్ ఫామ్ అవుతుంది Al2O3. ఆ లేయర్ ఫర్దర్గా మెటల్ రియాక్ట్ అవ్వనివ్వదు. అన్నది ఇప్పుడు ఐరన్ ఉంది, ఖాళీ వదిలేస్తే ఎయిర్ అటాక్ రస్ట్ అయిపోతుంది. దాని మీద పెయింట్ వేసేస్తే ఏమవుతుంది? రస్టింగ్ జరగదు, అంటే ఎయిర్ మెటల్తో రియాక్ట్ అవ్వట్లా. అలాగే అల్యూమినియం షీట్ మీద మీరు కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ వేస్తే అప్పర్ సర్ఫేస్ ఆఫ్ ది మెటల్ స్లోగా రియాక్ట్ అయ్యి ఒక ప్రొటెక్టివ్ లేయర్గా Al2O3 ఫామ్ అవుతుంది. అంటే అది పెయింట్ లేయర్ కింద వచ్చేస్తుంది. ఫర్దర్గా నైట్రిక్ యాసిడ్ ఇంకా పెనెట్రేట్ అయ్యి మెటల్తో రియాక్ట్ అవుతుంది. అలాగే ఇనీషియల్గా కొంచెం రియాక్ట్ అయ్యి తర్వాత రియాక్షన్ ఆగిపోతే దాన్ని ఏమంటారు? ప్యాసివిటీ. ప్యాసివిటీ మీన్స్ ఇనీషియల్గా దెర్ ఎగ్జిస్ట్ స్మాల్ రియాక్షన్, డ్యూరింగ్ దట్ రియాక్షన్ ఏ ప్రొటెక్టివ్ ఫిల్మ్ ఇస్ ఫార్మ్డ్, దట్ ఫిల్మ్ ప్రివెంట్స్ ఫర్దర్ రియాక్షన్ అన్నది. అంటే మెటల్ మీద ఒక ఆక్సైడ్ లేయర్ ప్రొటెక్టివ్ లేయర్గా ఫామ్ అయ్యి ఫర్దర్ రియాక్షన్ జరగలేదు. అలా జరగకుండా ఉండడాన్ని ఏమంటారంటే దాన్ని అది అన్నది ప్యాసివిటీ అన్నది. ప్యాసివిటీ మీన్స్ ఇనీషియల్ దెర్ ఎగ్జిస్ట్ స్మాల్ రియాక్షన్, డ్యూరింగ్ దట్ రియాక్షన్ ఏ ప్రొటెక్టివ్ ఫిల్మ్ ఇస్ ఫార్మ్, దట్ ఫిల్మ్ ప్రివెంట్స్ ఫర్దర్ రియాక్షన్, దట్ ఫినామినా ఇస్ ప్యాసివిటీ. అల్యూమినియం మెటల్ బికమ్స్ ప్యాసివ్ విత్ కాన్సన్ట్రేషన్ HNO3 డ్యూ టు ఫార్మేషన్ ఆఫ్ Al2O3. అలాగే బెరీలియం ఆల్సో ఎగ్జిబిట్స్ ప్యాసివిటీ, BeO ప్రొటెక్టివ్ లేయర్ ఇస్ ఫార్మ్. కానీ బోత్ బెరీలియం అండ్ అల్యూమినియం బికమ్స్ ప్యాసివ్ అదే బికాస్ ఆఫ్ డయాగ్నల్ రిలేషన్. అంటే నైట్రిక్ యాసిడ్తో అల్యూమినియం రియాక్ట్ అవుతుంది, బెరీలియం రియాక్ట్ అవుతుంది. ఎందుకు అవ్వంటే రెండింటికి డయాగ్నల్ రిలేషన్ అన్నది. అన్నది ఇది డయాగ్నల్ రిలేషన్షిప్. నెక్స్ట్ మెండలీస్ పీరియాడిక్ టేబుల్లో ఎనామలస్ పేర్స్ అని ఉన్నాయి. మెండలీస్ పీరియాడిక్ టేబుల్లో ఎనామలస్ పేర్స్, ఆ ఎనామలస్ పేర్స్ ఏంటి అంటే ఎలిమెంట్స్ని అటామిక్ వెయిట్స్ ఆర్డర్లో అరేంజ్ చేసుకుంటూ వెళ్తుంటే కొన్ని ఎలిమెంట్స్ రివర్స్ వచ్చినాయి. త్రీ పేర్స్ ఏవేంటవి? ఆర్గాన్ పొటాషియం, అలాగే కోబాల్ట్ నికెల్, టెలూరియం అయోడిన్. దీస్ త్రీ పేర్స్ ఆర్ కాల్డ్ ఎనామలస్ పేర్స్ ఇన్ మెండలీస్ పీరియాడిక్ టేబుల్. ఆర్గానికి పొటాషియం ఎనామలస్ పేర్. వీటి అటామిక్ వెయిట్ ఆర్డర్లో ఇంక్రీజ్ చేస్తే ఆర్గాన్ తర్వాత పొటాషియం రావాలి, కానీ ముందు పొటాషియం వచ్చి తర్వాత ఆర్గాన్ వచ్చింది. అలాగే నికెల్ తర్వాత కోబాల్ట్ వచ్చింది, కోబాల్ట్ తర్వాత నికెల్ రావాలి అన్నది. అలాగే రివర్స్ ఆర్డర్లో వచ్చాయి ఆర్డర్లు ఎనామలస్ పేర్స్ అంటే. కానీ ఎనామలస్ పేర్ ఆఫ్ కోబాల్ట్ విత్ డాష్ ఎలిమెంట్ అంటే కోబాల్ట్కి నికెల్, ఆర్గానికి పొటాషియం, టెలూరియంకి అయోడిన్ ఉంటుంది. ఇవి ఎనామలస్ పేర్స్. అలాగే మెండలీవ్స్ టేబుల్లో కొన్ని వేకెన్సీస్ వదిలేడు. పీరియాడిక్ టేబుల్లో కొన్ని కొత్త ఎలిమెంట్స్ వస్తాయని చెప్పి ఆ న్యూ ఎలిమెంట్స్ ఏమేంటి, వాటికి ఏమని పేర్లు ఉన్నాయి? ద ఫస్ట్ ఎకాబోరాన్. ఎకాన్ మీన్స్ న్యూ ఎలిమెంట్. ఎకాబోరాన్ లాటర్ డిస్కవర్డ్ యాజ్ స్కాండియం. ఎకాబోరాన్ అని వదిలేసే ప్లేస్, ఆ ఎకాబోరాన్ ఏమనిపిస్తుంది అంటే దాన్ని స్కాండియం. అలాగే ఎకా
అల్యూమినియం, ఎకాల్యూమినియం ఇస్ గ్యాలియం, అలాగే ఎకా సిలికాన్, ఎకా సిలికాన్ ఇస్ జెర్మేనియం జీఈ. ఇది గ్యాలియం, ఇది జెర్మేనియం. ఈ మూడు ఎకాల్యూమినియంస్ కూడా గుర్తుపెట్టుకోవాలి, ఎకాబోరాన్ స్కాండియం, ఎకాల్యూమినియం గ్యాలియం, ఎకా సిలికాన్ జెర్మేనియం. నెక్స్ట్ మెండలీఫ్ కరెక్టెడ్ ది అటామిక్ వెయిట్స్ ఆఫ్ సమ్ ఎలిమెంట్స్, అంటే ఈ అయోడిన్, టెలోరియం ఇటువంటి ఎలిమెంట్స్కి అటామిక్ వెయిట్స్ని కరెక్ట్ చేస్తుంది. ఏ ఫార్మ్లో ఉపయోగించంటే అటామిక్ వెయిట్ ఆఫ్ ఎన్ ఎలిమెంట్ ఈజ్ ఈక్వల్ టు ఈక్వలెంట్ వెయిట్ ఇంటూ వ్యాలెన్సీ. ఈ ఫార్ములా ద్వారా కరెక్ట్ చేస్తారు. Mendeleev corrected the atomic weights of some elements by using this formula. Atomic weight is equal to equivalent weight of element into valency. Next, ఇప్పుడు మనకి టోటల్ గా ఎన్ని ఎలిమెంట్స్ ఉన్నాయి? అప్ టు 110 క్రాస్ అవుతున్నాయి. అందులో 92 వరకే న్యాచురల్లీ అక్కరింగ్ ఎలిమెంట్స్, యురేనియం వరకు. 92 తర్వాత వచ్చే ఎలిమెంట్స్ ఏమంటారు? ట్రాన్స్ యురేనిక్ ఎలిమెంట్స్ లేదా మ్యాన్ మేడ్ ఎలిమెంట్స్. ఎలిమెంట్స్ బియాండ్ యురేనియం ఆర్ కాల్డ్ సింథటిక్ ఎలిమెంట్స్ లేదా మ్యాన్ మేడ్ ఎలిమెంట్స్ లేదా ఆర్టిఫిషియల్ ఎలిమెంట్స్ అంటారు. యురేనియం రేడియో యాక్టివిటీ రియాక్షన్స్ వల్ల తయారు చేస్తారు. అలా సైంటిస్టులు సో మెనీ ఎలిమెంట్స్ కనిపెడతారు. అందులో అటామిక్ నెంబర్ 103 ఎలిమెంట్ వచ్చింది. 103 దీనికి టూ కంట్రీస్ టూ నేమ్స్ సజెస్ట్ చేశాయి. అమెరికన్స్ దీనికి రోదర్ఫోర్డియం అనుకుంటూ పెట్టింది పేరు, రోదర్ఫోర్డియం. అలాగే సోవియట్ రష్యా కర్కటోవియం అనే పేరు వచ్చింది, కర్కటోవియం. కర్కటోవియం నేమ్ గివెన్ బై సోవియట్స్. అమెరికన్స్ నేమ్ ఏంటంటే మరి ఏ పేరుతో పిలవాలి? దాన్ని రోదర్ఫోర్డియం అని పిలవాలా, కర్కటోవియం అని పిలవాలా? అయితే ఐయుపాక్ సిస్టమ్ అని ఉంది, ఇంటర్నేషనల్ యూనియన్ ఆఫ్ ప్యూర్ అండ్ అప్లైడ్ కెమిస్ట్రీ. ఆ సిస్టమ్ వాళ్ళు ఏం చేస్తారంటే రోదర్ఫోర్డియంని కన్సిడర్ చేస్తారు, దీన్ని ఒమిట్ చేస్తారు. ఇటువంటి డిస్ప్యూట్స్ లేకుండా ఉండడానికి ఎవరైనా న్యూ ఎలిమెంట్ని ఐడెంటిఫై చేస్తే దాని ఎలిమెంట్స్కి వాటి యొక్క అటామిక్ నెంబర్స్ని బట్టి ఐయుపాక్ సిస్టమ్ నేమే పెట్టాలి. ఎవరు సొంతంగా వాళ్ళ పేర్లు పెట్టకూడదని చెప్పి కొన్ని రూల్స్ ఇచ్చారు. అంటే ఎలిమెంట్స్ అటామిక్ నెంబర్ గ్రేటర్ దాన్ 100 దాటిన తర్వాత వచ్చే ప్రతి న్యూ ఎలిమెంట్కి కూడా ఫస్ట్ ఎవరైతే దాన్ని ప్రపోజ్ చేస్తారో ఎలిమెంట్ని, దాని ప్రాపర్టీస్ అన్ని తెలిసిన తర్వాత ఆ ఎలిమెంట్ యొక్క అటామిక్ నెంబర్లో ఉన్న డిజిట్స్ని బట్టి పేరు పెట్టాలి. అదే దాని ఐయుపాక్ నేమ్ ఆఫ్ ఎలిమెంట్స్ అంటారు దాన్ని. అదే అందుకని సొంత నేమ్స్ అనేవి పెట్టకూడదు. ఆ నేమ్స్ ఐయుపాక్ వాళ్ళు డిసైడ్ చేస్తారు ఏ పేరు పెట్టాలనేది. లేకపోతే ఒక్కొక్క కంట్రీ ఒక్కొక్క పేరు పెట్టేసి ఒకే రకమైన ఎలిమెంట్ 4-5 కంట్రీలో డిస్కవరీ అవ్వచ్చు. ఒక్కొక్క కంట్రీ ఒక్కొక్క పేరు పెట్టుకుంటే మరి మన ప్రొసీజర్ మనం చదవడం కష్టం అవుతుంది, మన స్టడీ కష్టం అవుతుంది. దానివల్ల ఒక కామన్ నేమ్ ఇచ్చే వరకు కూడా ఆ కొత్త ఎలిమెంట్కి ఐయుపాక్ నేమే పెట్టాలండి. ఐయుపాక్ నేమ్ ఎలా పెట్టాలి? బేస్డ్ ఆన్ ది డిజిట్స్ ఇన్ ద అటామిక్ నెంబర్. ఆ డిజిట్స్ మనకి 0 ఉంటే ఏమని పెట్టాలి? నిల్. 1 ఉంటే అన్, 2 ఉంటే బై, 3 ఉంటే ట్రై, 4 ఉంటే క్వాడ్, 5 ఉంటే పెంట్, 6 ఉంటే హెక్స్, 7 ఉంటే సెప్ట్, 8 ఉంటే ఆక్ట్, 9 ఉంటే ఎన్ఎన్. ఇప్పుడు దీనికి సింబల్ ఎన్ రాయాలి, దీనికి యు రాయాలి, దీనికి బి, దీనికి టి, దీనికి క్యూ, దీనికి పి, దీనికి హెచ్, దీనికి ఎస్, దీనికి ఓ, దీనికి ఈ.
ఇప్పుడు 103 ఎలిమెంట్ కి జెడ్ 103 కి ఐయు ప్యాక్ నేమ్. 1 అంటే ఫస్ట్ డిజిట్ ఏం రాయాలి మీరు? అన్. 1 ఉంటాయి ఫస్ట్ లెటర్ కాబట్టి క్యాపిటల్ పెడతారు. 0 ఉంటే ఏమని పేరు పెట్టాలి? నిల్. 3 ఉంటే ట్రై. ప్రతిదానికి చివర ఐయుఎం ఉండేలా చూసుకోవాలి. అదే ఐ ఆల్రెడీ ఉంది కాబట్టి యుఎం పెడితే సరిపోతుంది. ఐ లేకపోతే ఐయుఎం పెట్టుకోవాలి. అనిల్ ట్రైఎం అవుతుంది. అదే అనిల్ ట్రైఎం. సింబల్ ఏమవుతుంది? 1 ఉంది కాబట్టి యు, 0 ఉంది కాబట్టి నిల్ ఎన్, 3 ఉంది కాబట్టి టి, యుఎన్టి అవుతుంది. అన్నది అలాగే డిజిట్స్ ఆధారంగా ఈ పేర్లను బట్టి నేమ్, ఈ డిజిట్స్ని బట్టి సింబల్స్ రాయాలి. అన్నది ఇప్పుడు 107 ఉంది, దీని ఐయు ప్యాక్ నేమ్ ఏమవుతుంది? 1 అంటే అన్, 0 అంటే నిల్, సెప్టియం, అనిల్ సెప్టియం అవుతుంది. అన్నది సింబల్ ఏమవుతుంది? యుఎన్ఎస్. యుఎన్ఓ అంటే అటామిక్ నెంబర్ ఎంత? అనిల్ ఆక్టియం అంటే 108, అనిల్ ఆక్టియం అలా రాయగలగనమాటది. అన్నది మీ టెక్స్ట్ బుక్ లో సింబల్స్ ఉంటాయి, టెక్స్ట్ బుక్ చదివి దాన్ని బట్టి ట్రై చేయండి పేర్లు. అన్నది 120 ఉందనుకోండి అటామిక్ నెంబర్, నేమ్ సింబల్ ఏమవుద్ది? అన్ బై నిల్, ఆ యుఎం పెట్టాలి అంటే అన్ బై నిలియం అవుతుంది. అన్ బై నిలియం సింబల్ ఏమవుతుంది? యుబిఎన్ అవుతుంది. యుబిఎన్ సింబల్ అలా ట్రై చేయండి అవి. అన్నది తర్వాత ఈ టెక్స్ట్ బుక్ చదివి ట్రై చేయండి మీరు, అర్థమైంది కదా ప్రాసెస్. అది చివర ఐయుఎం ఉండేలా చూసుకోవాలి. ఇప్పుడు ఇక్కడ ఐయులు వచ్చే దగ్గర అయితే యుఎంలు పెట్టాలి, మిగతా వాటికి అయితే ఐయుఎం పెట్టుకోవాలి. అన్నది అన్ అంటే నిల్, అన్ బై ట్రై క్వాడ్ పెంట హెక్స సెప్ట ఆక్ట ఎన్ఎన్. నెక్స్ట్ లాంథరైడ్ కాంట్రాక్షన్ అంటే ఏంటి? లాంథరైడ్ కాంట్రాక్షన్, లాంథరైడ్ ఎలిమెంట్స్ అంటే 4F బ్లాక్ ఎలిమెంట్స్. F బ్లాక్ లో 4F సిరీస్, ఇవి సీరియం 58 అటామిక్ నెంబర్, సీరియం 58 టు లుటీషియం 71, టోటల్ 14 ఎలిమెంట్స్. ఈ 14 ఎలిమెంట్స్ లో 4F12 ఫిల్ అవుతూ ఉంటుంది. F12 కి పెనట్రేషన్ పవర్ లెస్, షీల్డింగ్ ఎఫెక్ట్ లెస్, దానివల్ల ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ ఏమవుతుంది? అవుటర్ మోస్ట్ ఎలక్ట్రాన్ మీద న్యూక్లియర్ ఛార్జ్ ఏమవుతుంది? పెరిగిపోతుంది. పెరిగిపోయి అటామిక్ నెంబర్ పెరిగే కొలిది అటామిక్ సైజ్ గ్రాడ్యువల్గా ఏమవుతుంది? డిక్రీస్. దట్ ఫినామినన్ ఇస్ కాల్డ్ లాంథనైడ్ కాంట్రాక్షన్. ఇన్ లాంథనైడ్ ఎలిమెంట్స్ యాజ్ అటామిక్ నెంబర్ ఇంక్రీజెస్ అటామిక్ ఆర్ అయానిక్ సైజ్ గ్రాడ్యువల్లీ డిక్రీస్. ఇట్ ఈస్ డ్యూ టు పూర్ షీల్డింగ్ ఆఫ్ 4F ఎలక్ట్రాన్స్. సిమిలర్ ఎఫెక్ట్ ఇస్ ఆల్సో అబ్జర్వ్డ్ ఇన్ యాక్టినైడ్స్. దట్ ఈస్ కాల్డ్ యాక్టినైడ్ కాంట్రాక్షన్. అది పూర్ షీల్డింగ్ ఆఫ్ 5F ఎలక్ట్రాన్స్ అవుతాయి. ఈ లాంథనైడ్ కాంట్రాక్షన్, ఈ లాంథనైడ్స్ మనకి ఇన్నర్ ట్రాన్సిషనల్ ఎలిమెంట్స్. ఇవి F బ్లాక్ ఎలిమెంట్స్ ఇన్నర్ ట్రాన్సిషనల్ అంటే రెండు ట్రాన్సిషనల్ ఎలిమెంట్స్ మధ్యలో ఉంటాయి. అంటే సీరియం ముందు లాంతనం ఉంటుంది, తర్వాత లుటీషియం, తర్వాత జిర్కోనియం ఉంటుంది. ఇది ట్రాన్సిషనల్ ఎలిమెంట్, ఇది ట్రాన్సిషనల్ ఎలిమెంట్. రెండు ట్రాన్సిషనల్ ఎలిమెంట్స్ మధ్యలో ఉంటాయి కాబట్టి వీటిని ఇన్నర్ ట్రాన్సిషనల్ ఎలిమెంట్స్ అంటారు, ఎఫ్ బ్లాక్ ఎలిమెంట్స్. ఇప్పుడు ట్రాన్సిషనల్ ఎలిమెంట్స్ అంటే డి బ్లాక్. డి బ్లాక్ ఎన్ని సిరీస్ ఉంటాయి? 3D సిరీస్. 4th పీరియడ్ లో ఉంటుంది. 4th పీరియడ్ లో 3D సిరీస్. స్కాండినియం 21 నుంచి జింక్ 30 వరకు ఉంటుంది. 4D సిరీస్ ఉంటుంది. ఇట్రియం 18 కలపండి, 39 నుంచి జింక్ కాడ్మియం 48. 5D సిరీస్ లాంతనం 57,
18 కలుపుతాయి. లాంతనా 57 నుంచి మెర్క్యూరీ 80 వరకు ఉంటుంది. ఈ మధ్యలో 14 లాంతనైట్స్ ఉంటాయి అనమాట. అదే లాంతనం తర్వాత వచ్చేటువంటి 14 ఎలిమెంట్స్ని లాంతనైట్స్ అంటారు. అవి సీరియం టు లుటీషియం ఉంటాయి అన్నది. మరి 6D సిరీస్ ఉంటుంది. యాక్టీనియం 89 నుంచి ఇన్కంప్లీట్ ఇంకా అది. యాక్టీనియం 89, యాక్టీనియం తర్వాత వచ్చేటువంటి 14 ఎలిమెంట్స్ యాక్టినైట్స్. యాక్టినైట్స్ ఎక్కడి నుంచి ఉంటాయి? యాక్టినైట్స్ థోరియం 90 నుంచి లారెన్షియం 103 వరకు ఉంటాయి. థోరియం 92, లారెన్షియం 103. అదే లాంతనైట్స్ అయితే ఎక్కడి నుంచి ఉంటున్నాయి మీకు? లాంతనైట్స్ సీరియం 58 నుంచి లుటీషియం 71 వరకు ఉంటున్నాయి అన్నది. ఇక్కడ జిర్కోనియం కదా సార్, హాఫ్ నియం. ఇప్పుడు ఇట్రియం తర్వాత జిర్కోనియం వస్తుంది. దీని కింద ఇక్కడ హాఫ్ నియం ఉంటుంది అన్నది. అంటే లాంతనైట్స్ అయిపోగానే హాఫ్ నియం వస్తుంది. ఇప్పుడు లాంతనైట్స్లో లాంతనైడ్ కాంట్రాక్షన్ అనే ఎఫెక్ట్ ఉంది అన్నది. సైజ్ ఏమవుతుంది? తగ్గిపోతుంది. ఆ తగ్గే ఎఫెక్ట్ లాంతనైట్సే కాకుండా దాని నెక్స్ట్ వచ్చే ఎలిమెంట్స్ మీద కూడా ఇంపాక్ట్ ఉంటుంది. లాంతనైడ్ ఎలిమెంట్స్లో అటామిక్ నెంబర్ ఇంక్రీజ్ అయ్యే కొద్ది అటామిక్ సైజ్ ఏమవుతుంది? గ్రాడ్యువల్గా డిక్రీజ్ అయిపోతుంది. లాంతనైడ్లన్నీ కూడా, ఇది థర్డ్ బి గ్రూప్, థర్డ్ బి గ్రూప్, ఇది ఫోర్త్ పీరియడ్, ఇది ఫిఫ్త్ పీరియడ్, ఇది సిక్స్త్ పీరియడ్, సెవెంత్ పీరియడ్. లాంతనైడ్ పొజిషన్స్ ఏంటి మనకి? ఇక్కడ ఉంటాయి లాంతనైడ్స్. అంటే లాంతనం ఎక్కడుందో అక్కడే ఉంటాయి ఆ 14 ఎలిమెంట్స్. మరి ఒకే బాక్స్లో ఆ 14 ఎలిమెంట్స్ కూడా ఇక్కడ రాయడం కష్టం కాబట్టి వీటిని సెపరేట్ చేసి మెయిన్ బాడీ కింద పెట్టారు లాంతనైడ్స్. కాబట్టి లాంతనైడ్స్ యాక్చువల్ పొజిషన్, లాంతనం ఎక్కడ ఉంటుందో అక్కడే ఉంటాయి. లాంతనం ఎక్కడుంది? సిక్స్త్ పీరియడ్లో ఉంది. ఏ గ్రూప్లో ఉంది? థర్డ్ బి గ్రూప్. కానీ లాంతనైడ్ల పొజిషన్ కూడా అదే. కానీ పొజిషన్ ఆఫ్ లాంతనైడ్స్ ఇన్ ఎల్పిటి, లాంగ్ ఫార్మ్ ఆఫ్ పీరియాడిక్ టేబుల్ ఇస్ థర్డ్ బి గ్రూప్ అండ్ సిక్స్త్ పీరియడ్. థర్డ్ బి గ్రూప్ అండ్ సిక్స్త్ పీరియడ్ లాంతనైడ్స్ యొక్క పొజిషన్. ఇప్పుడు థర్డ్ బిలో ఉన్న ఎలిమెంట్స్ యొక్క సైజ్ బాగా తగ్గిపోతుంది. ఎందుకంటే ఎఫ్ ఎలక్ట్రాన్లు వస్తాయి, F10 కాన్ఫిగరేషన్ వస్తాయి వీటికి. మరి ఎఫ్ ఎలక్ట్రాన్ పూర్ షీల్డింగ్ ఎఫెక్ట్, దానివల్ల సైజ్ తగ్గింది. ఆ ఎఫెక్ట్ దీని నైబరింగ్ ఎలిమెంట్స్ మీద కూడా ఉంటుంది. అంటే హాఫ్ నియం సైజ్ కూడా ఏమవుతుంది? తగ్గిపోతుంది. లాంతనైడ్ తర్వాత వచ్చే ఇమీడియట్ ఎలిమెంట్ హాఫ్ నియం, దాని సైజ్ తగ్గిపోతుంది. మరి జిర్కోనియం నుంచి హాఫ్ నియంకి వచ్చేటప్పటికి గ్రూప్లో టాప్ టు బాటమ్ సైజ్ పెరగాలి. కానీ పక్కన లాంతనైడ్ కాంట్రాక్షన్ వల్ల సైజ్ ఏమవుతుంది? తగ్గిపోతుంది. తగ్గిపోయి జిర్కోనియం హాఫ్ నియంలో సేమ్ సైజ్ ఉంటుంది. జిర్కోనియం హాఫ్ నియం ఎగ్జిబిట్ సిమిలర్ సైజెస్ బికాస్ ఆఫ్ లాంతనైడ్ కాంట్రాక్షన్ ఎగ్జిస్ట్ ఇన్ హాఫ్ నియం. అలాగే ఇక్కడ నయోబియం అని ఉంటుంది, ఇక్కడ టాంటలం ఉంటుంది, ఇక్కడ మాలిబ్డెనం, ఇక్కడ టంగ్స్టన్, కరస్పాండింగ్ బాటమ్ ఎలిమెంట్స్. ఈ గ్రూప్లో టాప్ టు బాటమ్ సైజ్ పెరగాలి, కానీ బికాస్ ఆఫ్ లాంతనైడ్ కాంట్రాక్షన్ దేర్ సైజ్ డిక్రీజెస్. డిక్రీజ్ అయిపోయి సైజ్ ఈక్వల్ అయిపోయి ప్రాపర్టీస్ ఏమైపోతాయి? అన్ని ప్రాపర్టీస్ అటామిక్ సైజ్ తోటే కదా రిలేట్ అయి ఉన్నాయి. ఐపీ అవచ్చు, ఎలక్ట్రాన్ ఎఫినిటీ అవచ్చు, ఎలక్ట్రాన్ ఎఫినిటీ, మెటాలిక్ నేచర్, ఇవన్నీ కూడా సైజ్ని బట్టి డిపెండ్ అయ్యాయి. మరి సైజెస్ సిమిలారిటీ వచ్చినప్పుడు ప్రాపర్టీస్ ఏమవుతాయి? సిమిలారిటీస్ వస్తున్నాయి. కాబట్టి 4D 5D సిరీస్ ఎలిమెంట్స్ లాంతనైడ్ కాంట్రాక్షన్ వల్ల వాటి యొక్క సైజెస్ సేమ్ అయ్యి సిమిలర్ క్రిస్టల్ స్ట్రక్చర్, సిమిలర్ ప్రాపర్టీస్ వస్తున్నాయి. అందులో ఈ ఎలిమెంట్స్ ఒకదానితో కలిసిపోయినాయి అనుకోండి, వాటి సెపరేషన్ ఏమవుతుంది? డిఫికల్ట్ అవుతుంది అన్నది. కాబట్టి జిర్కోనియం అండ్ హాఫ్ నియం ఎగ్జిబిట్ సిమిలర్ ప్రాపర్టీస్ బికాస్ ఆఫ్ లాంతనైడ్ కాంట్రాక్షన్. కాబట్టి లాంతనైడ్ కాంట్రాక్షన్ వల్ల సిమిలర్ ప్రాపర్టీస్ ఉన్న పెయిర్స్ ఏంటి? జిర్కోనియం, హాఫ్ నియం, అలాగే నయోబియం, టాంటలం, అలాగే మాలిబ్డెనం, టంగస్టన్. దీస్ త్రీ పేర్స్ హ్యావ్ సిమిలర్ ప్రాపర్టీస్ డ్యూ టు లాంతనైడ్ కాంట్రాక్షన్. అదే మీకు ఇందాక డయాగ్నల్ పేర్స్ చెప్పారు. ఏంటది? లిథియం, మెగ్నీషియం, బెరీలియం, అల్యూమినియం, కార్బన్ సిలికాస్, అదే బోరాన్ సిలికాస్. అవి సిమిలర్ ప్రాపర్టీ డ్యూ టు డయాగ్నల్, ఇవి సిమిలర్ ప్రాపర్టీస్ డ్యూ టు లాంతనైడ్ కాంట్రాక్షన్. కాబట్టి పేర్స్ ఎగ్జిబిట్ సిమిలర్ కేటగిరీ డ్యూ టు లాంతనైడ్ కాంట్రాక్షన్ ఆర్ జిర్కోనియం, హాఫ్ నియం, నయోబియం, టాంటనం, మాలిబ్డెనం అండ్ టంగ్స్టన్.
These three pairs similar properties due to lanthanide contraction. ఎందువల్ల వస్తుంటే సిమిలర్ అటామిక్ సైజెస్ వస్తాయి అంటది. అటామిక్ సైజ్ సేమ్ వాల్యూస్ వస్తాయి, అందువల్ల లాంథనైడ్ కాంట్రాక్షన్ వచ్చింది. ఇంకా ఫైనల్గా హౌ డు యూ క్యాలిక్యులేట్ ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్? ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్ ఇస్ ఈక్వల్ టు జెడ్ మైనస్ సిగ్మా. దీన్ని జెడ్ ఎఫెక్టివ్ అని వస్తాడు. జెడ్ ఎఫెక్టివ్ ఇది కూడా జెడ్ మైనస్ సిగ్మా. సిగ్మా ఇస్ కాల్డ్ స్లాటస్ కాన్స్టెంట్. స్లాటస్ కాన్స్టెంట్ ఈ సిగ్మా క్యాలిక్యులేట్ చేస్తే అటామిక్ నెంబర్ నుంచి సిగ్మా తీసేస్తే ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్ వస్తుంది. జెడ్ అనేది అటామిక్ నెంబర్, జెడ్ అటామిక్ నెంబర్, సిగ్మా స్లాటస్ కాన్స్టెంట్. మరి సిగ్మాని ఎలా క్యాలిక్యులేట్ చేయాలి? ఇప్పుడు సపోజ్ మీరు సోడియం తీసుకున్నారు, కాన్ఫిగరేషన్ 1s2 2s2 2p6 3s1. మనకి లాస్ట్ ఎలక్ట్రాన్ మీద ఉండేటువంటి ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్ కావాలి. ఏ ఎలక్ట్రాన్ మీద ఛార్జ్ కట్టాలో దాని ముందున్న ఎలక్ట్రాన్లు ఎఫెక్ట్ చేస్తాయి ఛార్జ్ని, దాని నెక్స్ట్ ఉన్న ఎలక్ట్రాన్లు ఏం చెయ్యవు. ఒకవేళ దీని తర్వాత ఏమైనా ఎలక్ట్రాన్లు ఉంటే అవి కన్సిడర్ చేయకుండా ఈ ఎలక్ట్రాన్లే న్యూక్లియస్ యొక్క అట్రాక్షన్ కొంచెం అడ్డుకుంటూ ఉంటాయి అన్నది. సేమ్ ఆర్బిట్లో ఉండే ఎస్ అండ్ పి ఎలక్ట్రాన్స్ అయితే, ఇప్పుడు ఎంత ఆర్బిట్లో తీసుకుంటున్నాం, ఎంత ఆర్బిట్లో ఎస్ అండ్ పి ఎలక్ట్రాన్ల యొక్క కంట్రిబ్యూషన్ ఎంత వస్తుందంటే 0.35 వస్తుంది. అంటే 0.35 యూనిట్స్ రిడ్యూస్ చేస్తుంది న్యూక్లియర్ ఛార్జ్ని. దాని నెక్స్ట్ ఆర్బిట్ n-1 ఆర్బిట్ అయితే 0.85, ఇంకా n-2 అండ్ అదర్ షెల్స్ అయితే 1 యూనిట్ ఛార్జ్ని కంట్రిబ్యూట్ చేస్తాయి, అంటే అంత ఛార్జ్ని రిడ్యూస్ చేస్తాయి. అదే డి అండ్ ఎఫ్ ఎలక్ట్రాన్స్ అనుకోండి, ఎంత ఆర్బిట్ సేమ్ ఆర్బిట్లో అయితే 0.35 ఉంటాయి, ఈ రెండు కూడా 1-1 ఉంటాయి. ఇది గుర్తుండాలి. ఇది ఇది నోట్ చేయండి. అంటే ఇది నోట్ చేస్తే ఎలా చేయాలో చెప్తాను. ఎస్ అండ్ పి ఎలక్ట్రాన్స్ అయితే ఎంత ఆర్బిట్లో వాటికి 0.35 తీసుకోవాలి, దాని నెక్స్ట్ ఆర్బిట్ 0.85, రిమైనింగ్ ఆర్బిట్స్ n-2 అండ్ సో అనేది 1 తీసుకోవాలి. అదే డి అండ్ ఎఫ్ ఎలక్ట్రాన్స్ అయితే ఎంత ఆర్బిట్లో ఉంటే 0.35, n-1 ఉంటే 1, n-2 కూడా 1, 0.85 ఉండదు దానికి. ఇంకా ఇప్పుడు మీరు సోడియంలో 3s1 ఎలక్ట్రానిక్ ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్ కట్టాలి. ఇప్పుడు చూడండి, ఇప్పుడు సోడియం జెడ్ ఈజ్ ఈక్వల్ టు 11, మన కాన్ఫిగరేషన్ ఇలా ఉంది 1s2 2s2 2p6 3s1. ఏ ఎలక్ట్రాన్ కడతా ఎలక్ట్రాన్ వదిలేయండి, అంటే ఎంత ఆర్బిట్ ఎలక్ట్రాన్ లేవు ఇంకా. ఇది ఎంత ఆర్బిట్? ఇది n-1 ఆర్బిట్, ఇది n-2 ఆర్బిట్. ఇది ఎంత ఆర్బిట్? ఎంత ఆర్బిట్లో రిమైనింగ్ ఎలక్ట్రాన్స్ ఏమైనా ఉన్నాయి? ఇంకా ఒక ఎలక్ట్రాన్ ఉంది, దాని మీద ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్ కట్టాలి మీరు. కాబట్టి ఆ ఎలక్ట్రాన్ కన్సిడర్ చేస్తున్నారు, ఇంకా దాంట్లో మిగతా ఎలక్ట్రాన్లు ఏమి లేవు ఉన్నది, కాబట్టి అది వదిలేయండి. ఇప్పుడు n-1లో ఎన్ని ఎలక్ట్రాన్లు ఉన్నాయి? ఇక్కడ టోటల్ ఎస్ అండ్ పి ఎలక్ట్రాన్లు 8 ఉన్నాయి. ఎక్కడ ఎస్ ఎలక్ట్రాన్లు ఉన్నాయి? రెండు ఉన్నాయి. అంటే సిగ్మా ఇస్ ఈక్వల్ టు ఎంత అవుతుంది? 8 × n-1 ఎలక్ట్రాన్కి ఎంత ఉండాలి కంట్రిబ్యూషన్? ఎస్ అండ్ పి అయితే 0.85. కానీ 8 × 0.85 ప్లస్ n-2 ఎలక్ట్రాన్స్ కంట్రిబ్యూషన్ 1, రెండు ఎలక్ట్రాన్లు ఉన్నాయి కాబట్టి 2 × 1, అంటే ఎంత వస్తుంది సిగ్మా? 6.8 అవుతుంది అంతే కదా. అది ప్లస్ 2 అంటే ఎంత అవుతుంది? 8.8 సిగ్మా. ఇప్పుడు జెడ్ ఎఫెక్టివ్ ఈజ్ ఈక్వల్ టు ఎంత వస్తుంది మనకి? z-σ. z11 σ 8.8, అంటే ఎంత వస్తుంది? 2.2. దట్ ఈస్ ద ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్. అన్నది అదన్నది, అది నోట్ చేయండి. అది
18 × 0.85 ప్లస్ 2 × 1 అంతే. అలాగే ఇంకో ఎలిమెంట్ అల్యూమినియం తీసుకోండి. అల్యూమినియం జెడ్ ఈజ్ ఈక్వల్ టు 13 1s2 2s2 2p6 3s2 3p1. మీరు జెడ్ ఎఫెక్టివ్ ఆఫ్ 3p1 కట్టాలి. ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ ఆఫ్ 3p1 మీద కట్టాలి. 3p1 కట్టాలంటే 3p1 నెగ్లెక్ట్ చేస్తే ఇది వదిలేస్తాం. ఇది ఎంత ఆర్బిట్? ఇది n-1 ఆర్బిట్, ఇది n-2 ఆర్బిట్. ఎంత ఆర్బిట్లో 2s ఎలక్ట్రాన్స్ ఉన్నాయి. 2 × ఎంత ఆర్బిట్కి ఎంత? 0.35 కంట్రిబ్యూషన్ ప్లస్ 8 ఎలక్ట్రాన్స్ × 0.85 ప్లస్ 2 ఎలక్ట్రాన్స్ ఉన్నాయి. 2 ఎలక్ట్రాన్స్ × 1 అంటే ఇది 0.7 ప్లస్ ఇది ఎంత వచ్చింది? 6.8 ప్లస్ 2 అంటే ఎంత వస్తుంది? 8.8 ప్లస్ 7 అంటే 9.5. ఇప్పుడు జెడ్ ఎఫెక్టివ్ ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది? జెడ్ మైనస్ సిగ్మా. జెడ్ ఈజ్ ఈక్వల్ 13 సిగ్మా 9.5 అంటే 3.5 వస్తుంది. అదే మీరు అల్యూమినియంలో 3s ఎలక్ట్రాన్ కట్టాలనుకోండి. అల్యూమినియం 3s కదా సార్, 2p6 లోని ఎలక్ట్రాన్ కట్టాలి. 1s2 2s2 2p6 3s2 3p1. 3s లో కట్టాలంటే 3s లో రిమైనింగ్ ఎలక్ట్రాన్ ఉంచుకుని 3p ని వదిలేయాలి. దాని నెక్స్ట్ ఎలక్ట్రాన్స్ వదిలేయాలి. 3s లో కట్టాలంటే, 2p లో కట్టాలంటే ఈ చివరి ఎలక్ట్రాన్లనే వదిలేయాలి. మనం ఏ ఎలక్ట్రాన్ అడుగుతున్నామో ఆ ఎలక్ట్రాన్ వరకు వెళ్ళి ఆ నెక్స్ట్ ఉన్న ఎలక్ట్రాన్ వదిలేయాలి. అన్నది ఇప్పుడు సపోజ్ యూ వాంట్ జెడ్ ఎఫెక్టివ్ ఆఫ్ 2p6 ఎలక్ట్రాన్ కట్టాలి. ఇక 2p లో ఏ ఎలక్ట్రాన్ అని అంతే. అంటే మీరు ఇక్కడ వరకే కన్సిడర్ చేయాలి, ఇంక ఇది ఉండదు. ఇది ఎంత ఆర్బిట్? ఇది n-1 ఆర్బిట్ అవుతుంది. అన్నది మనకు రిక్వైర్డ్ ఎలక్ట్రాన్ ఏ ఆర్బిట్లో ఉందో అదే ఎంత. ఇంక ఇవి వదిలేయాలి, దాని నెక్స్ట్ ఎలక్ట్రాన్స్తో సంబంధం లేదు. అన్నది ఎక్కడ ఎలక్ట్రాన్ అడిగాడో అక్కడ వరకే కన్సిడర్ చేయాలి. ఆ నెక్స్ట్ ఎలక్ట్రాన్ ఒమిట్ చేసేయాలి. 2p6లో ఎలక్ట్రాన్ అడిగాడు, 2p6లో వన్ ఆఫ్ ది ఎలక్ట్రాన్. ఇక్కడ ఒక ఎలక్ట్రాన్ తీసేస్తే ఇంకా రిమైనింగ్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి? టోటల్ 8. 8లో ఒక ఎలక్ట్రాన్ కడుతున్నాం, ఇంకెన్ని మిగులుతాయి? 7. 7 × సేమ్ ఆర్బిట్ అయితే ఎంత అవుతుంది? ఎంత ఆర్బిట్ అయితే ఎస్ఎన్పి ఎలక్ట్రాన్స్కి? 0.35. కాబట్టి 7 × 0.35 ప్లస్ ఇది n-1, రెండు ఎలక్ట్రాన్లు ఉన్నాయి. n-1 అయితే ఎంత ఉంటుంది? 0.85. అంటే 7 × 0.35 అంటే 7 × 5 = 35. 21 + 3 = 24 అంటే 2.45 ప్లస్ 1.7 అంటే ఎంత వస్తుంది? 5 × 1 = 4 4.15 సిగ్మా. ఇది నథింగ్ బట్ జెడ్ ఎఫెక్టివ్ కాదు, సిగ్మా. ఇప్పుడు జెడ్ ఎఫెక్టివ్ ఈజ్ ఈక్వల్ టు ఎంత వస్తుంది? జెడ్ మైనస్ సిగ్మా. జెడ్ 13 - 4.15. అటామిక్ నెంబర్ మామూలే, అదే మార్చుకోవద్దు. అంటే ఎంత వస్తుంది? 8.85. ఇందాక ఎంత వచ్చింది? 3.5. అంటే 3p ఎలక్ట్రాన్ అంటే థర్డ్ ఆర్బిట్లో చివరి ఎలక్ట్రాన్, దాని మీద న్యూక్లియర్ ఛార్జ్ తక్కువ ఉంది. మరి 2p లోని ఎలక్ట్రాన్ మీద న్యూక్లియర్ ఛార్జ్ ఎంత ఉంది? 8.85. అదే నెక్స్ట్. అలాగే ఒక డి ఎలక్ట్రాన్ కడదాం. ఇప్పుడు కాపర్ తీసుకోండి. కాపర్ జెడ్ ఈజ్ ఈక్వల్ టు 29, కాన్ఫిగరేషన్ 1s2 2s2 2p6 3s2 3p6 4s1 3d10. కాపర్లో 4s ఎలక్ట్రాన్ కట్టాలి. 4s ఎలక్ట్రాన్ కట్టాలి. సిగ్మా ఆఫ్ అంటే ఎఫెక్టివ్ న్యూక్లియర్ ఛార్జ్ 4s1 కట్టాలి. అంటే ముందు సిగ్మా ఆఫ్ 4s1 కడదాం. ఇంకా 4s లో ఎలక్ట్రాన్స్ లేవు. ఎంత ఆర్బిట్లో ఇంక ఎలక్ట్రాన్స్ లేవు. ఇవి n-1 ఆర్బిట్, ఇది n-2 ఆర్బిట్, ఇది n-3 ఆర్బిట్. ఇప్పుడు ఎంత ఆర్బిట్లో నో ఎలక్ట్రాన్స్, కాబట్టి ఎన్కి సంబంధించిన ఎలక్ట్రాన్లు ఏమి లేవు. n-1లో d ఉన్నాయి, p ఉన్నాయి.
ఎస్పీలో ఎన్ మైనస్ వన్లో అయితే ఎంత తీసుకోవాలి? 0.85. డీకి అయితే ఎంత తీసుకోవాలి? 1. కాబట్టి ఇవి 8 ఎలక్ట్రాన్స్ ఉన్న ఎస్ఎన్పి, 8 × 0.85 ప్లస్ 10 × 1. ఇది ఎన్ మైనస్ వన్ ఆర్బిట్కి సంబంధించిన కంట్రిబ్యూషన్. ప్లస్ ఇవి రెండు ఎస్పీ ఎలక్ట్రాన్లే కదా, ఎన్ మైనస్ 2 ఉంటే ఇంకేదైనా సరే ఎంత అవుతుంది? 1. ఇది కూడా 1. టోటల్ ఎన్ని ఉన్నాయి ఇవి? 8 + 2 = 10 ఉన్నాయి. అంటే 10 × 1 అంటే ఎంత అయింది? 8 × 0.85 అంటే ఎంత ఎంత చేస్తాం? 6.8. 6.80 అంటే 6.8 + 10 + 10 అంటే 26.8 అవుతుంది. 26.8 సిగ్మా. అప్పుడు జెడ్ ఎఫెక్టివ్ ఎంత అవుతుంది? 30 జింక్ కాపర్ 29 మైనస్ 26.8 అంటే ఎంత వచ్చింది? 2.2 ఎఫెక్టివ్ న్యూక్లియర్ చార్జ్. ఇవి ఈ కాన్సెప్ట్స్ అనేవి చదవాలి. పీరియాడిక్ టేబుల్ మీరు అటామిక్ స్ట్రక్చర్ పర్ఫెక్ట్గా ప్రిపేర్ అవ్వండి. ఒక టెస్ట్ కూడా ప్రిపేర్ చేస్తారా, టెస్ట్ పెడతారు మీకు. మీ టెస్ట్ మీ ఓన్గా ట్రై చేయండి, రానివి నెక్స్ట్ క్లాస్లో డిస్కస్ చేయొచ్చు. ఆ పేపర్ ఉంది 60 బిట్స్ ఇచ్చా, కొంచెం మెయిన్ ఇంపార్టెంట్ బిట్స్ అవి. బాగా చదవండి, చదివి టెస్ట్ రాయండి. అదవుతుంది. నెక్స్ట్ కెమికల్ బాండ్ చూద్దాం నెక్స్ట్ క్లాస్లో. You are currently the only person in this conference. సాధన సన్నని ఇచ్చిన బాబు అంటే మీరు ప్రిపేర్ అయిపోతే పెడతారు అంటే అసైన్మెంట్ టైప్ రాయండి ముందు ప్రాక్టీస్ పేపర్ కింద చేయండి.